ދައްޖާލު ފާޅުވުން. ދަރުސް ދެއްވާނީ އައްޝައިޚް އިބްރާހީމް ފަރީދު އަޙްމަދު. ދައްޖާލު ފާޅުވުން. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام على إمام المتقين، وقائد الغر المحجلين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އަޅުގަނޑުގެ ވާހަކަ ދުރާ ގާތުން އަޑުއައްސަވަމުން ގެންދަވާ، ބައްލަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. މިތަނަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެން މިއަދު މި ދުނިޔޭގަ އުފާވެރި ވަގުތުތަކެއް ހޭދަކުރަމުން މި ގެންދަނީ. އަޅުގަނޑުމެންނަށް ބޮޑުވެގެންވާ ކޯފާއެއް ނައިސް، އަޅުގަނޑުމެންގެ ހިތްތަކަށް އުޖާލާކަމެއް ލިބި، އަޅުގަނޑުމެންގެ ހިތްތަކަށް އީމާންކަމުގެ ނޫރެއް ވަދެ، އެގޮތުގެ މަތީގަ ކޮންމެސް މިންވަރަކަށް އަޅުގަނޑުމެން ސާބިތުވެވޭތޯ މަސައްކަތް އެބަ ކުރަމު. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ! މީ ކޮން ޒަމާނެއްތޯ؟ މީ ފަހު ޒަމާން. ޢިލްމުގެ އަހްލުވެރިން އެ ވިދާޅުވާ އާޚިރުއްޒަމާން، އެންމެ ފަހު ޒަމާން މީ. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "بعثت أنا والساعة كهاتين." ތިމަންކަލޭގެފާނު ފޮނުއްވުނީ ޤިޔާމަތް މިހާ ކައިރިވެފަ ވަނިކޮށޭ. މި ދެ އިނގިލީގެ ތަފާތު އެހާ ބޮޑުތޯ؟ ވަރަށް ކުޑަކުޑަ ތަފާތެއް މި ދެ އިނގިލީގަ ވަނީ. އާދެ، އެހެންކަމުން ޤިޔާމަތް މިހާ ކައިރިވެފަ ވަނިކޮށޭ ތިމަންކަލޭގެފާނު ފޮނުއްވުނީ ނަބީ ކަމާގެން. އާދެ، އެހެންކަމުން އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފޮނުއްވުން، އެކަލޭގެފާނުގެ ރިސާލަތާގެން އެކަލޭގެފާނު ވަޑައިގެންނެވުން ވެސް ވަނީ ޤިޔާމަތްދުވަހުގެ ޢަލާމާތެއްގެ ގޮތުގަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "فقد جاء أشراطها، فقد جاء أشراطها." ފަހެ ހަމަ ކަށަވަރުން އެ ދުވަހުގެ ޢަލާމަތްތައް އަތުވެއްޖެ. "وأنى لهم إذا جاءتهم ذكراهم." އަދި އެބައިމީހުންނާ ހަމަޔަށް އެ ދުވަސް އަތުވެއްޖެ ހިނދުގަ، އެބައިމީހުން ދެން ހަނދުމަކުރާނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ ކިހިނެއްހޭ ﷲ ހަނދުމަކޮށް ﷲ ގެ މަގަށް އެނބުރި ރުޖޫޢަވާނީ އެ ދުވަސް އަތުވެއްޖެ ނަމަ؟ އެހެންވީމަ އެ ދުވަސް އައުމުގެ ކުރިން އަޅުގަނޑުމެން އެ ދުވަހަށްޓަކާ ތައްޔާރުވާން ޖެހޭނެ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، ޤިޔާމަތް ވަނީ ވަރަށް ކައިރިވެފަ. ޤިޔާމަތުގެ ޢަލާމާތެއްގެ ގޮތުގަ ފިތުނަތައް ކުރިމަތި ވަމުން، ވަމުން، ވަމުން ގޮސް، އެންމެ ފަހުން އެންމެ ބޮޑު ފިތުނަޔާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭނެ. އެހެންވެ، ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވަނީ، ދައްޖާލު ފާޅުވުމަށްވުރެ ބޮޑުވެގެންވާ ފިތުނަވެރިކަމެއް ނެތޭ. ދައްޖާލު ފާޅުވުމަށްވުރެ ބޮޑުވެގެންވާ އިމްތިޙާނެއް މީސްތަކުންނަށް މި ދުނިޔޭގަ ނުފެންނާނެ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން އެކަމާ މެދު ވިސްނާލަން ޖެހޭ، ފިކުރުކޮށްލަން ޖެހޭ، އެކަން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައުމުގެ ކުރިން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "لا تقوم الساعة إلا على شرار الخلق." މީސްތަކުން ކުރެ އެންމެ ނުބައި މީސްތަކުންގެ މައްޗަށް މެނުވީ ޤިޔާމަތެއް ނުވާނެ. ޤިޔާމަތެއް ނުވާނެ މީސްތަކުންގެ ތެރެއިން އެންމެ ނުބައި މީހުންގެ މައްޗަށް މެނުވީ. އެހެންވީމަ އެ ޒަމާނުގަ، އެ ޒަމާނެއްގަ، އެ ދުވަސްވަރެއްގަ މީސްތަކުންގެ ތެރޭގަ ތިބޭނީ އެންމެ ނުބައި މީހުން. އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރު ހުރި މީހަކުވެސް އޭރަކު ނުހުންނާނެ. އޭރު ހުރިހާ އެންމެން މަރުވެފަ ވާނީ. ހުރިހާ އެންމެންގެ ނިމުން އައިސްފަ ވާނީ. އެހެންވީމަ އެ ދުވަސް އަންނަންދެންތޯ އަޅުގަނޑުމެން މި އިންތިޒާރު ކުރަނީ؟ يوم يأتي بعض آيات ربك لا ينفع نفسا إيمانها لم تكن آمنت من قبل. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ އަލްއަންޢާމް ސޫރަތުގެ 158 ވަނަ އާޔަތުގަ. يوم يأتي بعض آيات ربك. ކަލޭގެފާނުގެ ރައްބުގެ ބައެއް އާޔަތްތައް، ބައެއް ހެކިތައް އަންނަ ދުވަހޭ އެ ދުވަހަކީ. لا ينفع نفسا إيمانها. އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއްގެ އީމާންކަމުން ފައިދާއެއް ނުކުރާނެ. لم تكن آمنت من قبل. އޭގެ ކުރިން އީމާން ވެފާ ނުވާ ނަފްސަކަށް. أو كسبت في إيمانها خيرا. ނުވަތަ އޭގެ ކުރިން އީމާންވެ ހެޔޮ ޢަމަލު ނުކުރާ ނަފްސަކަށް އެއްވެސް ފައިދާއެއް ނުކުރާނެ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން އީމާންވީ، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ކުރުންމަތީގަ ދެމިތިބޭންވީ. އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން މިހާރު މި އުޅެމުން ގެންދާ ގޮތަކަށް ނޫން އަޅުގަނޑުމެން މި ދުނިޔޭގަ އުޅެން ޖެހޭނީ. އޭނަ އެބަ އާދޭ، އޭނަ އެބަ ފާޅުވޭ، ބިރުވެރިވެގެންވާ، ބޮޑުވެގެންވާ ޢަލާމާތެއް ކަމުގަ މެނުވީ އެކަން ނުވޭ. އާދެ، ފިތުނަތައް ހިނގާނެ ޒަމާން މީ. މީ ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވާ أيام الحروب والفتن، ހަނގުރާމަތަކާ ފިތުނަތަކުގެ ޒަމާން. އާދެ، އެހެންކަމުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން އަޅުގަނޑުމެންނަށް އިވިގެންދަނީ، ފެނިގެންދަނީ މިފަދަ އެކި ކަންތައްތައް. އެހެންކަމުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެންވަނީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑުމެން އެ ކަންކަމުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތްކުރުން. ހިތްވަރާއެކު، ޢަޒްމާއެކު، ﷲ ޙަޟްރަތަށް ކިޔަމަންތެރިކަން އަދާކޮށްގެން، ލޮލުން ކަރުނައަޅާ ﷲގެ ޙަޟްރަތަށް ދުޢާކޮށްގެން، ޢަފޫ ކޮށްދެއްވުމަށް އެދި، ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި، ރަޙްމަތް ލެއްވުމަށް އެދި ދުޢާކޮށްގެން، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާގެން، އެ ދުވަހަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުވާނީ. އޭރުން އަޅުގަނޑުމެންނަށް ކުޑަވެސް ހިތްހަމަޖެހުމެއް، އުފަލެއް، އަރާމެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ވާނެ. އަޅުގަނޑުމެންގެ އަބަދީ ޙަޔާތެއް ނޫން މީކީ. މީ ވަގުތީ ތަނެއް. މިތަނަށް އަލްވަދާޢު ކިޔުމަށް ފަހުގަ އަޅުގަނޑުމެން ދާން ޖެހޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن بين يدي الساعة فتنا كقطع الليل المظلم. ހަމަ ކަށަވަރުން ޤިޔާމަތުގެ ކުރީން ވާނެޔޭ ރޭގަނޑުގެ ކަޅު އަނދިރި ފަދަ ފިތުނަވެރިކަމެއް. އާދެ، ފިތުނަތަކެއް ހިނގާނެ މި އުއްމަތުގަ. އެ ފިތުނަތައް އެއީ ރޭގަނޑުގެ ކަޅު އަނދިރިތަކެއް ފަދަ ފިތުނަތަކެއް ކަމުގަ ވާނެ. އެހެންވެއްޖެ އޭގެ މާނަޔަކީ ކޮބާތޯ؟ އޭގެ މާނަޔަކީ ތަނެއް ދޮރެއް ނޭނގޭނެ، ލޮލަކަށް ނުފެންނާނެ، ޙައްޤެއް ބާޠިލެއް ވަކިކުރާކަށް ނޭނގޭނެ، ދާނެ ދިމާއެއް ނުދާނެ ދިމާއެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ، މިފަދަ ގޮތަކަށޭ ކަންތައްތައް ވެގެން ދާނީ. فتنا كقطع الليل المظلم. އެފަދަ ގޮތަކަށް އަންގަވާފަނީ، يصبح الرجل مؤمنا ويمسي كافرا. ހެނދުނު މުއުމިނެއް ކަމުގަ ވާ މީހާ ހަވީރުވާއިރު ހުރެދާނެ ކާފަރުވެފަ. ويمسي مؤمنا ويصبح كافرا. އަދި ހަވީރު މުއުމިނަކަށް ހުރި މީހާ އަނެއްދުވަހު ހެނދުނު ވާއިރު އޭނާ ހުރެދާނެ ކާފަރަކަށް ވެފަ. ނޭނގޭނެ ވާއެއް ނުވާއެއް، މިކަހަލަ ގޮތަކަށޭ ދާނީ. القاعد فيها خير من القائم. ކޮޅުން ހުރި މީހާއަށް ވުރެ އެ ދުވަސްތަކުގަ އިށީނދެ އިން މީހާވެސް މާ ރަނގަޅުވާނެ. والقائم خير من الماشي. والقائم فيها خير من الماشي. އަދި އެ ދުވަސްތަކުގަ ހިނގަމުންދާ މީހާއަށް ވުރެ ހުއްޓި ހުންނަ މީހާވެސް މާ ރަނގަޅުވާނެ. والماشي فيها خير من الساعي. އަދި ދުވަމުންދާ މީހާއަށް ވުރެ ހިނގަމުންދާ މީހާވެސް މާ ރަނގަޅުވާނެ. އޭގެ މާނަޔަކީ މިހިރަ ފިތުނަތަކާ، ހަނގުރާމަތަކާ، ދެބަސްވުންތަކާ، އަރާރުންތަކާ، ނުގުޅުންތަކާ ދުރުހެލިވެގެންވުން. ފިތުނަތަކާ ދުރުހެލިވެގެންވުން. އޭގެން މާ ރަނގަޅުވާނެ. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، العبادة في الهرج كهجرة إلي. ފިތުނަތަކުގެ ޒަމާނުގަ، ފިތުނަތަކުގެ ދުވަސްވަރުގަ ﷲ އަށް އަޅުކަން ކުރުމަކީ ތިމަން ކަލޭގެފާނުގެ އަރިހަށް ހިޖުރަ ކުރުން ފަދަ ކަމެކޭ. މާޝާ ﷲ. އެވަރުގެ ބޮޑު ދަރުމައެއް، އެވަރުގެ ބޮޑު ޘަވާބެއް އެމީހަކަށް ލިބިގެންދާނެ ކަމެކޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ. އެހެންވެ އެކަލޭގެފާނު އަންގަވާފަ ވަނީ، فكسروا قسيكم وقطعوا أوتاركم واضربوا بسيوفكم الحجارة. ފަހެ ތިޔަބައިމީހުންގެ ކަނޑިތައް ބިންދާލާށޭ. އަދި ހަމަ އެހެންމެ ތިޔަބައިމީހުންގެ ދުނިދަނޑީގެ ވާގަނޑު ކަނޑާލާށޭ. އަދި ތިޔަބައިމީހުންގެ ކަނޑިތައް ހިލަތަކުގަ ޖަހާ އެއްޗިހި އޭގެ މިޔަތައް މޮއްކޮށްލާށޭ. އޭގެ މިޔަތައް ހަލާކޮށްލާށޭ. ބޭނުން އެއްޗެއް ނޫނޭ. ކީއްކުރަންތޯ އެ ކަނޑި ނަގައިގެން ތިމާގެ މުސްލިމް އަނެއް އަޚާގެ ގައިގަ ޖަހަންވީ، ތަޅަންވީ؟ وإن دخل على أحدكم، އައި ތިޔަބައިމީހުން ކުރެ މީހެއްގެ ކައިރިއަށް ހަމަލާއެއް ދިނުމަށްޓަކާ މީހަކު ވަދެއްޖެ ނަމަ، فكن كخير ابني آدم، އާދަމްގެ ދެދަރީން ކުރެ އެންމެ ހެޔޮ ދަރި ފަދަ މީހެއް ކަމުގަ ތިބާ ވާށޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންގަވާފަ ވަނީ، އާދަމްގެ ދެދަރީން ކުރެ އެންމެ ހެޔޮ ދަރިއަކީ ކާކުތޯ؟ ހާބީލްތޯ ޤާބީލްތޯ؟ ހާބީލް. ޤާބީލް ހާބީލް މަރާލި. އެހެން ނަމަވެސް، ހާބީލް ޤާބީލް މަރާލުމަށް އަތްދަމައެއް ނުލާ، ކަނޑިމަޅައެއް ނުލާ. އާދެ، އެއީ އެންމެ ހެޔޮ ނަމޫނާ. އޭރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެންމެ ފުރަތަމަ މި ބިންމަތީގަ ހިނގި ފިތުނަވެރިކަމާ، ހަސަދަވެރިކަމާ، ރުޅިވެރިކަން ހިނގާގެން ދިޔައީ އެދުވަސްވަރު އާދަމް ޢަލައިހިއްސަލާމްގެ ދެ ދަރިންގެ ދެމެދުގަ. ހިނގިޔަސް، އޭގެ ތެރެއިން އެންމެ ހެޔޮ ދަރި އެއްވެސް ކަމެއް ނުކުރޭ. އެ ހެޔޮ ދަރިކޮޅު ހުރިހާ ވެސް ކަމަކީ ހެޔޮ ނަސޭހަތެއް ދިނީ. އެހެންނަމަވެސް އަނެކަކު ބަލާކަށް ނުހުރޭ. ކަނޑި މަޅާލާ އޭނާގެ އަނެއް އަޚާ ޤަތުލު ކުރީ. އެ ހިސާބުން ފަހުން ހިތާމަކުރާ މީހެއްގެ ގޮތުގަ އޭނާ ނިމިދިޔައީ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، ކަން ހުރީ މިހެން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަރަށް ބޮޑަށް އިންޒާރު ކުރައްވާފަވޭ. ألا إن الفتنة هاهنا. ألا إن الفتنة هاهنا. ألا إن الفتنة هاهنا. ދަންނާށޭ، ފިތުނަވެރިކަން ވަނީ މިދިމާގެ މަޝްރިޤު ފަރާތުގެ، އިރުމަތީ ފަރާތުގެ. ފިތުނަވެރިކަން ވަނީ މަޝްރިޤު ފަރާތުގެ، އިރުމަތީ ފަރާތުގެ. ފިތުނަވެރިކަން ވަނީ އިރުމަތީ ފަރާތުގެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިން ފަހަރު ތަކުރާރު ކުރައްވާ ޙަދީޘް ކުރައްވަނީ އެފަދަ. من حيث يطلع قرن الشيطان. ޝައިޠާނާގެ ދަޅު ފާޅުވެގެން އަންނަ ދިމާއޭ. އިރުމަތީ ފަރާތް ޝައިޠާނާގެ ދަޅު ފާޅުވެގެން އަންނާނެ. އެހެންވެ އެ ދިމާއިންނޭ ފިތުނަވެރިކަން އަންނަނީ. އާދެ، ބައިވަރު ފިތުނަތައް، އަޅުގަނޑުމެންގެ ތެރޭގެ ފިތުނަ، ޢަރަބި ދުނިޔޭގެ ފިތުނަ، މުޅި ދުނިޔޭގެ ފިތުނަ. سبحان الله والعياذ بالله. މިކަންކަމުން ސަލާމަތްވާންވީ. މިކަންކަމުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ އެންމެ ބޮޑު ފިތުނައަކީ ކޮބާކަން؟ އާދެ، އެއީ فتنة المسيح الدجال. އެހެންވެގެން އަޅުގަނޑުމެން އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން ދުޢާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވަނީ، އަޅަމެން މަސީޙުއްދައްޖާލުގެ ފިތުނަވެރިކަމުން ސަލާމަތްކޮށްދެއްވުމަށް އެދި. اللهم إني أعوذ بك من عذاب القبر ومن عذاب جهنم ومن شر فتنة المحيا والممات وشر فتنة المسيح الدجال. وشر فتنة المسيح الدجال. މަސީޙުއްދައްޖާލުގެ ފިތުނަވެރިކަމުގެ ނުބައިކަމުން އިމަ ﷲގެ ޙަޟްރަތުން އަޅަމެން ރައްކާތެރިކަމަށް އެދެމެ. އެހެންވެގެން އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގަ، އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްގެ މި ފަހު އައްތަޙިއްޔާތުގަ ހަތަރު ކަމަކަށް އެދި، އާދެ، ހަތަރު ކަމަކުން ރައްކާތެރިކަމަށް އެދި، ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކުރުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަންގަވާފަ ވަނީ. إذا تشهد أحدكم فليستعذ بالله من أربع. ތިޔަބައިމީހުންކުރެ މީހަކު އައްތަޙިއްޔާތު ކިޔާ ކަމުގަ ވާނަމަ، ހަތަރު ކަމަކުން ރައްކާތެރިކޮށްދެއްވުމަށް އެދި ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކުރާށޭ. އެއީ عذاب القبر، ކަށްވަޅުގެ ޢަޛާބު، عذاب جهنم، ނަރަކާގެ ޢަޛާބު، فتنة المحيا والممات، ދިރުމާ މަރުވުމުގެ ފިތުނަވެރިކަން. ދިރޭ ވަގުތު، އިންސާނާ ދުނިޔެއަށް އަންނަ ވަގުތު، މަރުވާ ވަގުތު، މަރުވަމުންދާ ވަގުތު، ޝައިޠާނާގެ ފިތުނަވެރިކަން ކުރިމަތިވާނެ. ހަމަ އެހެންމެ މަސީޙުއްދައްޖާލުގެ ފިތުނަވެރިކަން. އާދެ، މި ނުބައިން، މި ފިތުނަވެރިކަމުން ސަލާމަތް ކޮށްދެއްވުމަށް އެދި، ކޮންމެ ނަމާދެއްގެ އެންމެ ފަހު އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން ދުޢާ ކުރުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަންގަވާފަ ވަނީ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި ދިވެހިރާއްޖޭގެ އަޚުންނޭ، އުޚްތުންނޭ، އަޅުގަނޑުމެން ވިސްނާލާކަށް ނުވޭތޯ؟ ކަން ހުރީ މިފަދަޔަކުން. އާދެ، ދައްޖާލަކީ ކޮބާތޯ؟ ދައްޖާލު ފާޅުވަނީ ކޮންތަނަކުންތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދޭނެ ސުވާލުތަކެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يخرج الدجال من يهودية أصبهان معه 70,000 من اليهود. ދައްޖާލު ނުކުންނާނެ އަޞްބަހާނު ކިޔާ ރަށުގެ ޔަހޫދިއްޔާ ކިޔާ އަވަށަކުން. އޭނަޔާ އެކީގަ ޔަހޫދީންގެ 70,000 މީހުން ވާނެ. އޭނަގެ ލަޝްކަރު. އޭނަ ތަބާވެގެންވާ މީހުން. ޔަހޫދީންގެ 70,000 މީހުން އޭނަ ތަބާވެގެން ވާނެ. އެ ދައްޖާލު ނުކުންނާނީ އަޞްބަހާނު ކިޔާ ރަށުގެ ޔަހޫދިއްޔާ ކިޔާ އަވަށަކުންނޭ. އާދެ، އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ އީރާނުގަ އޮންނަ އަޞްފަހާނު ކިޔާ ރަށުގެ ޔަހޫދިއްޔާ ކިޔާ އަވަށެއް ކަމުގަ ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވޭ. އާދެ، އެތަނުން ދައްޖާލު ނުކުންނަނީ. ދައްޖާލު ނުކުމެގެން އޭނަ ތަބާވާ މީހުން ގިނަ ކުރަމުން، ގިނަ ކުރަމުން، ގިނަ ކުރަމުން އޭނަ އެންމެ ފަހު މިސްރާބު ޖަހަނީ ކޫފާޔަށް. ކޫފާޔަށް ގޮސް ދެން ރަސްމީކޮށް އޭނަގެ ކަންތައް އިޢްލާން ކުރަނީ އެތާނގަ. އިޢްލާންކޮށް، އޭނަ ނަބީކަމަށް ދަޢުވާކޮށް، އެންމެ ފަހުން އޭނާ އިލާހެއްކަމަށް ވެސް ދަޢުވާ ކުރޭ. އޭނަ ތަބާވާ މީހުން ވެސް ވަރަށް ގިނަވާނެ. އޭނަ ތަބާވާ މީހުންގެ ތެރޭގަ ޔަހޫދީން އެންމެ ގިނަވާނީ. އަދި ހަމަ އެހެންމެ އޭގެ އިތުރުން ޢަޖަމީންނާ އަދި ތުރުކީންނާ މިކަހަލަ އެކި އެކި މީސްމީހުން ވެސް ހިމެނޭ. ހަމަ އެހެންމެ އަޢުރާބީގެ މީހުންނާ އަންހެނުން ވެސް އޭނަޔަށް އީމާން ވާނެ، އޭނަޔަށް ތަބާވާނެ، އޭނަ ބުނިހާ އެއްޗަކަށް އާހޫ ކިޔާނެ، ކިޔަމަން ވާނެ. ކީއްވެގެންތޯ؟ އެއީ އޭނަޔާ އެކީގަ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފަ ވަނީ އިމްތިޙާނެއްގެ ގޮތުގަ. މީސްތަކުން މަސީޙުއްދައްޖާލުގެ ފިތުނަވެރިކަމޭ ބުނީމަ ހީވަނީ ވަރަށް އާދައިގެ ކަމެއްހެން، އެ މާ ބޮޑު ކަމެއް ނޫންހެން. އެހެންނަމަވެސް މަސީޙުއްދައްޖާލުގެ ފިތުނަވެރިކަމަކީ ވަރަށް ބޮޑުވެގެންވާ އެއްޗެއް. ވަރަށް ބޮޑުވެގެންވާ ފިތުނަވެރިކަމެއް ކަމުގަ މެނުވީ މަސީޙުއްދައްޖާލުގެ ފިތުނަވެރިކަން ނުވޭ. އޭގެ އެހާ ބޮޑު ތަފްޞީލްތަކެއް އަޅުގަނޑުމެންނަށް، އޭގެ ބިރުވެރިކަމުގެ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ހިތްތަކަށް ނުވަދޭ. އެހެން ނަމަވެސް، އެ މަސީޙުއްދައްޖާލުގެ ފިތުނަވެރިކަން ހުރި މިންވަރަކީ، އޭނާ އުޑަށް އަމުރުކުރުމުން ވާރޭ ވެހޭ. އޭނާ މަރުވާށޭ ބުނުމުން، އަދި އޭނާ އަމުރުކުރުމުން، އޭނާ މީހުން އެބަ މަރާ. މަރާލުމަށް ފަހުގަ އޭނާ ދިރޭށޭ ބުނީމަ އެބަ ދިރޭ މީހުން. އޭނާގެ އެކީގަ ސުވަރުގެއެއްވޭ، ނަރަކައެއްވޭ، މީހުންގެ ލޯމައްޗަށް ފެންނަ ގޮތުގަ. معه جنة ونار، فناره جنة وجنته نار. އޭނާ އެކީގަ ވެޔޭ ޖަންނަތެއް، ޖަންނަތެއް، ސުވަރުގެއެއް، އަދި ނަރަކައެއްވެސް ވެޔޭ އޭނާ އެކީގަ. އެހެންނަމަވެސް އޭނާގެ ނަރަކަޔަކީ ޙަޤީޤީ ސުވަރުގެއެއް، އަދި އޭނާގެ ސުވަރުގެއަކީ ޙަޤީޤީ ނަރަކައެއް. އެހެންވީމަ މިހިރަ ކަހަލަ ކަންތައްތައް ފެނުނީމަ މީހުން ހީކުރަނީ، އާ، އެ ތެދެކޭ، އެ ތެދެކޭ ވެދާނެ ނަބިއްޔަކަށް، އެ ތެދެކޭ ވެދާނެ އިލާހަކަށް. އެހެން ހީކޮށް މީހުން ފިތުނަވެރިވެގެން ހެއްލިގެން ގޮސް އެންމެ ފަހުން އޭނަ ތަބާވެގެން ދަނީ. އެގޮތަށް މީސްތަކުން އޭނަޔަށް ތަބާވެގެން ގޮސް އެންމެ ފަހުން އެމީހުން އެ ގޯސް ހަދާ، އެމީހުން ﷲ އަށް އީމާންވި އީމާންވުން ދޫކޮށްލާ، ދައްޖާލަށް އެމީހުން އީމާންވެގެން ވަނީ. މީތޯ ބޭނުންވާ ގޮތަކީ؟ މީތޯ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކީ؟ މިއެއް ނޫން. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ. إنه شاب قطط عينه طافية. ހަމަކަށަވަރުން އޭނާޔަކީ ޒުވާނެކޭ. ބޮލުގެ އިސްތަށިގަނޑު ވަރަށް ބުޅިބާނެ. އަދި އޭނާގެ ލޯ އެއްލޮލުގެ އަލިކަމެއް ނުހުންނާނެ. ނުވަތަ އޭނާގެ ލޯ ހީވާނީ كأن عينه عنبة طافية. އޭނާގެ ލޯ ހީވާނީ މޭބިސްކަދުރު ކޯނިގަނޑު ތެރެއިން ނުކުމެފައިވާ މޭބިސްކަދުރެއް ހެންނޭ އޭނާގެ ލޯ ހީވާނީ. ފުސްވެފައިވަނީ އެއްލޮލެއް ނުފެނޭ. أعور العين اليمنى. އޭނާގެ ކަނާތު ލޯ އަވަރުވާނެ. مكتوب بين عينيه كافر. އޭނާގެ ނިއްކުރިމަތީގައި ލިޔެފައި އޮންނާނެ ކާފިރު މިހެން. ނުވަތަ ކާފު ފާފު ރާ މިފަދައިން ލިޔެފައި އޮންނާނެ އޭނާގެ ނިއްކުރިމަތީގަ. އެއީ ބޮޑު ކާފަރެކޭ، އެއީ ދައްޖާލޭ، އެއީ މަސީޙުއްދައްޖާލޭ. އާދެ، އެހެންކަމުން އޭނާގެ ސިފަތައް މިހިރަ ފަދައިން ވޭ. އާދެ، އެއީ އަޅުގަނޑުމެންނަށް އެކަން ފެނިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހިތްތަކަށް ބިރުވެރިކަން ވަދެގެން ދާނެ ކަމެއް އެކަމަކީ، ދައްޖާލަކީ، އަދި ދައްޖާލުގެ ފިތުނަވެރިކަމަކީ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، މި ދައްޖާލު ކޫފާއިން އޭނަގެ ކަންތައްތައް އިޢުލާންކޮށް، އޭނަ ތަބާވާ މީހުން ގިނަކޮށް، މީސްތަކުން ތަބާވާ ވަރަކަށް އެންމެ ފުރަތަމަ އޭނަ ދަޢުވާ ކުރާނީ ނަބިއްޔެއް ކަމަށް. ދަޢުވާ ކުރީމަ، އެހިސާބުން ބުއްދީގެ އަހުލުވެރިން ވިސްނޭ މީހުން އޭނަޔަށް ދުރަށް ދިޔައީ މީ ބޮޑު ދޮގުވެރިއެއް ކަމަށް ބަލާފަ. ދެން އެންމެ ފަހުން އޭނާ އިލާހެއްކަމަށް ދަޢުވާ ކުރަނީ. އިލާހެއްކަމަށް ދަޢުވާ ކުރީމަ ވާ ގޮތަކީ އޭނަގެ ނިއްކުރިމަތީގަ ލިޔެވެނީ ކާފިރު. އަދި އޭނަގެ ދެ ކަންފަތް ކަނޑާލެވެނީ. އަދި ހަމަ އެހެންމެ އޭނަގެ ލޯމަތިން ހަންގަނޑެއް ތިރިވެ އޭނަގެ ލޯ ހުރަސްވަނީ. ދައްޖާލް. އާދެ، އެހިސާބުން އެންމެންނަށް އެނގިގެންދަނީ އެމީހެއްގެ ހިތުގަ ރެވި އޮއްޓަރެއްގެ މިންވަރުވެސް އީމާންތެރިކަމެއްވާ މީހަކު ދެން އޭނަ ޤަބޫލެއް ނުކުރާނެ. އެހެންނަމަވެސް، ބައިވަރު ޔަހޫދީންތައް އޭނަ ތަބާވެގެންވޭ، ބައިވަރު މީހުން އޭނަ ތަބާވެގެންވޭ، މީސްތަކުންގެ ތެރޭގަ ހެއްލޭ މީހުން އުޅޭތީ. އޭނަ ހެއްލިގެން ދަނީ، އޭނަ ދައްކާ ދަޅައިން، އޭނަ ކުރާ ކަންތައްތަކުން، މީސްތަކުން ހެއްލޭވަރުގެ ކަންތައްތައް އޭނަ އެކީގަ ވީމަ، އޭނަ މީސްތަކުން އޭނަ ހެއްލިގެން ދަނީ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނަށް ވަރަށް ޚާއްޞަ ވާހަކައެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކިޔާދެއްވާފަވޭ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާތޯ؟ ޕައިރޭޓްސް އޮފް ދަ ކެރީބިއަންގެ ވާހަކަޔާ، އަދި ކެޕްޓަން ޖެކް ސްޕެރޯޔާ، އޭނާގެ ބްލެކް ޕާލް ނަވަށްވުރެ މާ މޮޅު، މާ ރަނގަޅު ސްޓޯރީއެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީއަކު ކިޔާދެއްވާފަވޭ. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްދުވަހަކު ނަމާދުކޮށް ނިމިވަޑައިގެން، އެކަލޭގެފާނު މީސްތަކުންނަށް ވިދާޅުވަނީ، ކޮންމެ ބޭކަލަކުވެސް އެބޭކަލަކު އިންނެވި ތަނެއްގަ މަޑުކުރައްވާށޭ. ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުން މި އެއްކުރެއްވީކީ ކޮންމެހެން ވަކި ޚާއްޞަ ބޭނުމެއްގެ އޮވެގެނެއް ނޫނޭ. ނަރަކާގެ ވާހަކަ ބިރުވެރިކަމުގެ އިންޒާރު ދެއްވާ މިހެން ހައްދަވާކަށް ނޫނޭ. އެހެން ނަމަވެސް ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުން މި އެއްކުރެއްވީ އެއީ ތަމީމުއްދާރީ، ވަޑައިގެންފިޔޭ. ތަމީމުއްދާރީ ވަޑައިގެން އޭނައަކީ ނަޞްރާނީއެކޭ، ނަޞާރާ ދީނުގެ މީހެކޭ. އާދެ، ތަމީމުއްދާރީ ވަޑައިގެން ތިމަންކަލޭގެފާނަށް ތަމީމުއްދާރީއަށް ފެނުނު ކަންތައްތަކެއްގެ ވާހަކަ ކިޔާދެއްވާފިޔޭ. ތިމަންކަލޭގެފާނު މި ވިދާޅުވާ ވާހަކަޔާ، ތިބައިމީހުންނަށް މި ދައްޖާލާ ބެހޭގޮތުން ކިޔާދެއްވާ ވާހަކަޔާ، އަދި އެ ތަމީމުއްދާރީ ކިޔާދެއްވި ވާހަކަޔާ އެއްގޮތްވެގެންވެޔޭ. ތަމީމުއްދާރީ ވަޑައިގެން ތިމަންކަލޭގެފާނަށް ބައިޢަތު ހިއްޕަވާ އިސްލާމްވެ ވަޑައިގެންފިޔޭ، އަދި މި ވާހަކަ ކިޔާދެއްވާފިޔޭ. ތިމަންނަމެން ލަޚުމް ކިޔާ ޤަބީލާއަކާ، އަދި ޖުޒާމް ކިޔާ ޤަބީލާއަކާ، މި ދެ ޤަބީލާގެ މީހުންނަކީ ވެސް ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވާ ގޮތުގަ ޔަމަނު ކަރައިގެ އަހްލުވެރިން އެވަގުތު. އާދެ، މި ދެ ޤަބީލާގެ މީހުން ގޮވައިގެން، 30 މީހުން ގޮވައިގެން، ތިމަންނަމެން ނަވަކަށް އަރާ ދަތުރެއް ފެށީމޭ. ދެން ކުއްލިއަކަށް ކަނޑުގެ ރާޅުތައް ގަދަވެ، މޫސުން ގޯސްވެ، ތިމަންނަމެން ބެހިއްޖެ. ބެހިގެން އެއް މަސްދުވަސް ވަންދެން ކަނޑުމަތީގަ ތިމަންނަމެން ތިބީމޭ. އެންމެ ފަހުން ތިމަންނަމެންނަށް އާދެވުނީ ޖަޒީރާއެއްގެ ކައިރިއަށޭ. ޖަޒީރާއެއްގެ ކައިރިއަށް އާދެވުމުން ތިމަންނަމެން އެ ނާ އެތަނުގަ މަޑުކޮށް، އަދި އެ ނަވުން ކުދި ބޮއްކުރާތަކަކަށް ފައިބައިގެން ތިމަންނަމެން އެ ރަށަށް ފޭބީމޭ. އެ ރަށަށް ފޭބިތަނާ އެ ރަށުން ތިމަންނަމެންނާ ދިމާވީ ޒާތެއްގެ ވަރަށް ކެހެރި ގިނަ އެއްޗެކޭ، މަޚްލޫޤެކޭ. ދެން ތިމަންނަމެން ބުނެފީމޭ، ކަލޭ ހަލާކުހުއްޓޭ. ކަލޭ ތީ ކާކު ހެއްޔޭ؟ އޭނާ ބުނެފޫވޭ، ތިމަންނައަކީ އަލް ޖައްސާސާއޭ. ދެން ތިމަންމެން ބުނެފޫވޭ، ތިމަންނަމެން ބުނީމޭ، ޖައްސާސަތަކީ އެ ކޮން އެއްޗެއް ހެއްޔޭ؟ އޭނާ ބުނެފިޔޭ، ކަލޭމެން ދާށޭ ނިކަން މި ރަށުގަ އެހެރެ ފައްޅި، ފައްޅީގަ އިން މީހާގެ ކައިރިއަށް. އޭނަ ކަލޭމެންނާ ބައްދަލުވުމަށް، ކަލޭމެންގެ ޚަބަރު ހޯދުމަށް ވަރަށް ބޮޑަށް ވަނީ ޝައުޤުވެރިވެފައޭ. ދެން ތިމަންނަމެން ދިޔާމޭ އެ ރަށުގަ ހުންނަ ފައްޅިއަށް. ފައްޅިއަށް ގޮސް އެ ފައްޅީގެ ތެރެއަށް ވަދެގެން ދިޔައިރު އައްދެ، މިއޮތީ ބޮޑު ސިންގާ މީހެކޭ، ވަރަށް ބޮޑު މީހެކޭ. ކަރާ ހަމަ، ކަނދުރާޔާ ހަމަ، ދެއަތާ އެއްކޮށް ހިލިހިލާ އެޅި، ދަގަނޑުގެ ބޮޅުފަތްތަކުން ބަނދެވިފައޭ. އަދި އޭނަގެ ކަކުލުން ފެށިގެން ތަނބިކަށްޓާއި ދޭތެރޭ އެއްކޮށް ހިލިހިލާއިން ދަގަނޑުގެ ބޮޅުފަތްތަކުން ބަނދެފަ އޮތް މީހެކޭ މިއޮތީ. ވަރަށް ބުޅި ބޮލެކޭ އޭނަ ހުންނަނީ. ފާޑެއްގެ ޒާތެއްގެ މީހެކޭ. ތިމަންނަމެން ދުށް އެންމެ ބޮޑު ބިޔަ މީހާއޭ މީ. ކޮންމެއަކަސް އެމީހާއާ ކައިރީގަ މިބައި މީހުން ތިމަންނަމެން ބުނެފީމޭ، ކަލެއަށް ހަލާކުހުއްޓޭ، ކަލޭ ތީ ކާކު ހެއްޔޭ؟ އޭނާ އެހިސާބުން ބުނަނީ، އަދި އެނގޭނެ ފަހުން. އެކަން ބުނެދޭނަމޭ، މައްސަލައެއް ނެތޭ. ތީ ކޮން ބައެއް ހެއްޔޭ؟ ދެން ތަމީމުއްދާރީ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ވާހަކަ ކިޔާދެއްވުމުން ތަމީމުއްދާރީ ވިދާޅުވި ކަމުގައި އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންމެން ލަޚްމާ ޖުޒާމްގެ 30 މީހުނާ އެކީގަ ނަވަކަށް އަރާ، އެ ނަވުގަ ދަތުރުކުރަމުން ދަނިކޮށް ކަނޑުމަތިން ބެހިގެން އެންމެ ފަހުން އައިސް އާދެވުނީ ރަށަކަށޭ. އެ ރަށަށް އެރިތަނާ ކުއްލިއަކަށް މި ދިމާވީ ވަރަށް ކެހެރި ގިނަ އެއްޗަކަށްޔޭ، މަޚްލޫޤަކަށްޔޭ. އޭގެ ކުރިމަތި ފަރާތެއް ފުރަގަސް ފަރާތެއް ފާހަގަކުރާކަށް ވެސް ނޭނގޭ ކެހެރިތައް ގިނަ ކަމުން. ދެން ކޮންމެއަކަސް އޭތި ފެނިފަ، އަދި އޭތި ބުންޏޭ، އެއީ ކާކުތޯ ބުނީމަ، އޭނަ ބުންޏޭ ތިމަންނައަކީ ޖައްސާސަތޭ. ޖައްސާސާއޭ ބުނީމަ ތިމަންނަމެން ޖައްސާސައަކީ ކޮން އެއްޗެއްތޯ ސުވާލު ކުރީމަ، އޭނަ ބުނެފިޔޭ ކަލޭމެން ދާށޭ، މި ރަށު ތެރޭގަ މިހެރެ ފައްޅި ތެރޭގަ އިން މީހާގެ ކައިރިއަށް. އޭނަ ވަނީ ކަލޭމެންގެ ޚަބަރު ހޯދުމަށް ވަރަށް ބޮޑަށް ޝައުޤުވެރިވެފައި. އެހެންވެގެންނޭ ތިމަންނަމެން ކަލޭ ކައިރިއަށް މި އައީ. އޭނާ އެ ބުނި އެއްޗަކުން މި ރަށުގެ އެހެރެ ފައްޅި ތެރޭގައި މީހާއޭ ބުނީމަ، ތިމަންނަމެން ބިރުވެސް ގަތީމޭ، ތިމަންނަމެން ހީކުރީ އެއީ އެ ޖައްސާސާއަކީ ޝައިޠާނެއް ކަމަށޭ. ޝައިޠާނެއް ކަމަށް ވެދާނެ ކަމުގެ ބިރުވެސް ތިމަންނަމެން ހީވިއޭ. އެ ނާމާންކަން ވެސް ތިމަންނަމެންނަށް ވަނީ ކުރިމަތިވެފައި. ކޮންމެއަކަސް އޭނާ އެ ކަސްދޮޅު އެޅިފައި މީހާ ކަރާ އެކީގަ ދެ އަތް ބަނދެވިފަ، އޭނާގެ ފައިގަ ހިލިހިލާ ބޮޅުފަތްތަކުން، ދަގަނޑުގެ ބޮޅުފަތްތަކުން ބަނދެވިފަ، ހައްޔަރުވެފަ އޮތް މީހާ ބުނެފިޔޭ. ދެން އެންމެ ރަނގަޅޭ ބުނެބަލާށޭ. ނަޚްލު ބައިސާން، ނަޚްލު ބައިސާންއާ ބެހޭ ގޮތުން ޚަބަރު ދީބަލާށޭ. އެހިސާބުން ތަމީމުއްދާރީ ވިދާޅުވަނީ، ވިދާޅުވި ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ކަލޭ ސާފު ކުރަން ބޭނުންވަނީ، ނަޚްލު ބައިސާންގެ، ބައިސާނުގެ ކަދުރު ރުއްތަކުގެ ކޮން ވާހަކައެއް ހެއްޔޭ؟ އޭނާ ބުނަނީ، هل يثمر؟ އެ ކަދުރު ރުއްތަކުގަ މިހާރު މޭވާ އަޅާހޭ، ކަދުރު އަޅާހޭ އެ ރުއްތަކުގަ. އެހިނދުގަ ތަމީމުއްދާރީ ވިދާޅުވަނީ، އާނއެކޭ ކަދުރު އަޅޭ. ކަދުރު ހަމަ ބައިވަރު އަޅޭ. ދެން އޭނާ ބުނެފޫއޭ، ހިލިހިލާ އެޅިފައި މީހާ ބުނެފޫއޭ. އެހެންވީމަ، އެ ރުއްތަކުގަ ކަދުރު ނޭޅުން ވަނީ ވަރަށް ގާތްވެފައޭ. ދެން އަނެއްކާވެސް އޭނާ އަހާފިޔޭ، ޠަބަރިއްޔާ ފެންގަނޑުގެ ނުވަތަ ޠަބަރިއްޔާ ކޯރު ނުވަތަ ކަނޑުގެ މި ފެންގަނޑު ކިހިނެއްހޭ؟ ތިމަންނަމެން ބުނެފީމޭ، ކަލޭ ސާފުކުރަން ތިޔަ ބޭނުންވަނީ ކޮންކަމެއްހޭ ޠަބަރިއްޔާ ކޯރުގެ ފެންގަނޑާ ބެހޭގޮތުން؟ އޭނާ ބުނެފިޔޭ ޠަބަރިއްޔާ ފެންގަނޑު، ޠަބަރިއްޔާ ކޯރުގެ ފެންގަނޑު ނުހިނދޭ ހެއްޔޭ؟ އެމީހުން ބުނެފި، އާ، ބައިވަރު ފެން އެބަހުއްޓޭ. ބައިވަރު ފެން އޭގަ އެބަހުއްޓޭ. އެ ކަނޑެއް އަދި ނުހިކޭ ހަމަ ގައިމުވެސް. އޭނާ ބުނެފި، އައި ފެންގަނޑު ހިކެން މިހާރު ވަރަށް ގާތްވެއްޖެ. އެ ފެންގަނޑު ހިކެން ވަނީ ގާތްވެފައި، ބުޙައިރަތު ޠަބަރިއްޔާގެ ފެންގަނޑު. އަނެއްކާވެސް އޭނާ ސުވާލު ކޮށްފިއޭ. ޢައިން ޒުޣަރު، އެހެންވިއްޔާ ބުނެދީ ބަލާށޭ. ޢައިން ޒުޣަރު، ޒުޣަރު ކިޔާ އާރެއްގެ، އާރަކާ ބެހޭ ގޮތުން. ކޮބާހޭ މިހާރު އެ އާރުގެ ފެން އެބަހުރިހޭ؟ އެބައި މީހުން ބުނެފިއޭ. އާއެކޭ. ޢައިން ޒުޣަރުގެ ފެން އެބަހުއްޓޭ. ދެން އޭނަ ބުނެފިއޭ އެ ފެނުން މީސްތަކުން ފެން ދީގެން ދަނޑު ހައްދާ އުޅޭ ހެއްޔޭ؟ އެ ހިސާބުގެ މީހުން، އެ ސަރަހައްދުގެ މީހުން. ތަމީމުއްދާރީ ވިދާޅުވީ، އާއެކޭ. މީސްތަކުން ހަމަ އޭގެން ފެންދީ ދަނޑު ހައްދާ އުޅޭ ހަމަ ގަދަޔަށް. އެ ހިސާބުން އޭނާ އަނެއްކާ ސުވާލު ކުރަނީ، އެހެންވިއްޔާ ބުނެދީ ބަލާށޭ، ކޮބާހޭ ނަބިއްޔުލް އުއްމަ؟ އުއްމީ ނަބީ ކަލޭގެފާނު. އުއްމީ ނަބީ ކަލޭގެފާނު ކޮބާހޭ ކީއްހޭ ކުރައްވަނީ؟ އެހިނދުގަ އެބައި މީހުން ދެންނެވިއޭ. އެބައި މީހުން ވިދާޅުވިއޭ. އުއްމީ ނަބީ ކަލޭގެފާނު މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރައްވާފިއޭ. އޭނާ ބުނެފިއޭ، ޢަރަބިން އެކަލޭގެފާނާ ހަނގުރާމަ ކޮށްފި ހެއްޔޭ މިހާރު؟ ތަމީމުއްދާރީމެންގެ ޖަމާޢަތުން ޖަވާބުދާރީ ވެވަޑައިގެންނެވި. އާއެކޭ، ޢަރަބިންނާ ހަނގުރާމަވެސް ކުރެވިއްޖެޔޭ. އެކަލޭގެފާނު ގަދަވެވަޑައިގެންފިޔޭ އެމީހުންގެ މައްޗަށް. އަދި އެމީހުން ވަނީ، ދެން ބާކީ ތިބި މީހުން ވެސް ވަނީ އެކަލޭގެފާނަށް ކިޔަމަން ގަނެގެންނޭ. މިހާރު ވަރަށް ބައިވަރު މީހުން ކިޔަމަން ގަނެފިޔޭ. ދެން އޭނާ މި ބުނަނީ ހަގީގަތުގަސް ތިޔަކަން ވެއްޖެ ހެއްޔޭ؟ އެބައި މީހުން ވިދާޅުވަނީ އާއެކޭ، ތިޔަކަން ވަނީ ވެއްޖެ، ވެފައޭ. ތިޔަކަން ވެއްޖެ. އެ ހިސާބުން އެމީހަކު ބުނަނީ، އެއީ އެމީހުންނަށް ހެޔޮ ގޮތޭ އެކަލޭގެފާނަށް ކިޔަމަންތެރިވުން. އެކަލޭގެފާނަށް ކިޔަމަން ގަތުމަކީ އެބައި މީހުންނަށް ހެޔޮވެގެންވާ ގޮތޭ. ހަގީގަތުގަސް އެ ރަނގަޅު ގޮތެކޭ. ދެން ތިމަންނަ ޚަބަރު ކުރާ ހުށީމޭ، ތިމަންނަޔާ ބެހޭ ގޮތުން، ތިމަންނަޔަކީ މަސީޙުއޭ، ތިމަންނަޔަކީ މަސީޙުއްދައްޖާލޭ. ތިމަންނަ އަރަން ވަނީ ވަރަށް ގާތްވެފައޭ. ތިމަންނަ ފާޅުވުމަށް ފަހުގަ 40 ރޭގެ ތެރޭގަ ތިމަންނަ ނާރާ އެއްވެސް ރަށެއް ނުބާއްވާނަމޭ. މައްކާޔާ މަދީނާ ފިޔަވާ ހުރިހާ ރަށަކަށް ތިމަންނަ އަރާނަމޭ. އެހެން ނަމަވެސް، އެ ދެ ރަށުން ކުރެ ކޮންމެ ރަށެއްގެ، ކޮންމެ މަގެއްގެ، އެ ދެ ރަށަށް ވަންނަން އޮންނަ ކޮންމެ މަގެއްގެ މަތީގަ މަލާއިކަތް ބޭކަލަކު ކަނޑި އުރާން ދަންމަވައިގެން ހުންނަވައޭ. ތިމަންނަ އެ ރަށަށް އަންނައިރު ވަންނަން އައުމުން އެއިން އެގޮތަށް އެ ޙިރާސަތު ބަލަހައްޓަވަން ތިއްބަވާ މަލާއިކަތް ބޭކަލުން ތިމަންނަ އެ ރަށަށް ވަނަނުދީ ހިފަހައްޓަވާނެ. އެހެންވީމަ ތިމަންނަޔަކަށް އެ ރަށަކަށް ނޭރޭނެ. މައްކާ މަދީނާ ފިޔަވާ، ތިމަންނަޔަށް އެރުން މަނާވެގެންވާ އެ ދެ ރަށް ފިޔަވާ، ހުރިހާ ރަށަކަށް ތިމަންނަ އަރާނަމޭ. މާނައަކީ އަރާ އެ ތަންތަން ފަސާދަކޮށް، ހަލާކުކޮށް، ފިތުނަވެރިކޮށް ނިންމާނަމޭ. ސުންނާފަތި ކުރާނަމޭ. އެއީ އޭނަ ބުނާ ވާހަކަޔަކީ. ކޮންމެއަކަސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ވާހަކަ ކިޔާދެއްވަން ހުންނަވާފަ، އެކަލޭގެފާނު އަސާކޮޅުން މިންބަރުކޮޅުގަ ޖައްސަވާ ވިދާޅުވަނީ، هذه طيبة، هذه طيبة، هذه طيبة. މީ ޠައިބާއޭ، މީ މަދީނާއޭ، މީ މަދީނާއޭ. އެ ދައްޖާލު ނޭރޭނެ ކަމަށް އެ ބުނާ ޠައިބާއަކީ މިއޭ. މައްކާޔާ މަދީނާޔަށް އޭނައަކަށް ނޭރޭނެ. އެހެން ހުރިހާ ތަނަކަށް އޭނަ އަރާނެ. އެހެންކަމުން މީ ޠައިބާއޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ألا هل حدثتكم ذلك؟ ދަންނާށޭ ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް އެކަމާ ބެހޭ ގޮތުން ބުނެ ނުދެއްވަން ހެއްޔޭ؟ އެބައިމީހުން ދެންނެވޫއޭ نعم، ނޫނެކޭ ބުނެދެއްވާފިޔޭ. ބުނެދެއްވާފިޔޭ. ދެން އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ، فإنه أعجبني حديث تميم. ފަހެ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ވަރަށް ހިތްޕުޅާ ވެއްޖެ ތަމީމުއްދާރީ އެ ވިދާޅުވި ވާހަކަޔަށް. الذي وافق بما حدثتكم عنه وعن المدينة ومكة. އެއީ، ތިމަންކަލޭގެފާނު ދައްޖާލާ ބެހޭ ގޮތުންނާ، އަދި މައްކާޔާ މަދީނާޔާ ބެހޭ ގޮތުންނާ ވިދާޅުވި ވާހަކަތަކާ އެއްގޮތްވެގެންވާ ވާހަކަތަކެއް ތަމީމުއްދާރީ ކިޔާދެއްވީތީއޭ. ތަމީމުއްދާރީ ކިޔާދެއްވި ވާހަކަޔާ ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ވިދާޅުވި ވާހަކަޔާ މި ދެބައި އެއްގޮތްވެއްޖެ. އެހެންވީމަ ތިމަންކަލޭގެފާނު ވަރަށް ހިތްޕުޅާ ހަމަކުރައްވާފިޔޭ. ތަމީމުއްދާރީ ވާހަކަޔަށް. ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވާ ގޮތުގަ ތަމީމުއްދާރީގެ ކިބައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރިވާ ކުރައްވާފަ ވަނީ. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މީހެއް އެކަލޭފާނުގެ ޞަޙާބީގެ ކިބައިން ރިވާ ކުރައްވާފަ ވަނީ ހަމަ އެކަނި ތަމީމުއްދާރީ ކަމުގަ ވިދާޅުވަނީ، ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވަނީ. ތަމީމުއްދާރީއަށް ކިހާ ބޮޑު ޝަރަފެއްތޯ؟ އާދެ، ކޮންމެއަކަސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ألا إنه في بحر الشام. ދަންނާށޭ، އޭނާ ވަނީ ޝާމް ކަރާގެ ކަނޑުގައި، أو بحر اليمن، ނުވަތަ ޔަމަނުގެ ކަނޑުގައި. لا بل من قبل المشرق ما هو. ނޫނެކޭ އަދި ކިޔަން ހެއްޔޭ؟ އޭނާ އަންނާނީ އިރުމަތީ ފަރާތުންނޭ. من قبل المشرق ما هو. އޭނާ އަންނާނީ އިރުމަތީ ފަރާތުންނޭ. من قبل المشرق ما هو. އޭނާ އަންނާނީ އިރުމަތީ ފަރާތުންނޭ. وأومأ بيده إلى المشرق. ދެން ފަހެ އެކަލޭފާނުގެ އަތްޕުޅުން އެކަލޭފާނު އިޝާރާތް ކުރެއްވީ މަޝްރިޤު ފަރާތަށް، އިރުމަތީ ފަރާތަށް. އެމެ އިރުމަތީ ފަރާތުން އޭނާ އަންނާނީ، ފިތުނަވެރިކަން ފާޅުވެގެން އަންނާނީ. އާދެ، އެފަދައިން ޙަދީޘް ކުރެވުމުން އަޅުގަނޑުމެން މީގެން ލިބިގަންނަ ޢިބްރަތަކީ ކޮބައިތޯ؟ އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ޢައިނު ޒުހަރާ، ބުޙައިރަތު ޠަބަރިއްޔާޔާ، އަދި ހަމަ އެހެންމެ ނަޚްލު ބައިސާނާ، މީ ކޮން ތަންތަނެއްގަ ހުރި ތަންތަނެއްކަން. އާދެ، އެ ތިން ތަން ވެސް ވަނީ ފަލަސްޠީނުގަ. އާދެ، ޑެޑް ސީއާ ވަރަށް ކައިރީގަ، އަދި ހަމަ އެހެންމެ ޤުދުސްއާ ވަރަށް ކައިރީގަ، އަދި މަދީނަތު އަރީޙާޔާ ވަރަށް ކައިރީ ގާތްގަނޑަކަށް 2 ކިލޯމީޓަރު ދުރުމިނުގަ ކަމަށް ބުނެވެނީ ޢައިން ޒުހަރު އޮންނަނީ. މަދީނަތު އަރީޙާޔަކީ ފަލަސްޠީނުގެ ރަށެއް، އެންމެ ދުނިޔޭގެ ޒަމާންވީ އެއްރަށް މީހުން ދިރިއުޅޭ. އާދެ، އެތަނަށް އިނގިރޭސިން ކިޔާނީ ޖެރިކޯ. އެރަށާ ވަރަށް ކައިރި ސަރަޙައްދެއް ޢައިން ޒުހަރު އެއީ. އަދި ހަމަ އެހެންމެ އެރަށުގެ މަތީގަ އަޅުގަނޑުމެން ޗާޓަށް ބަލާލާފި ކަމަށް ވާނަމަ، އެރަށުގެ މަތީގަ ތަންކޮޅެއް ދުރުގަ ވާނެ ނަޚްލު ބައިސާން. އަދި އެ ރަށަށްވުރެ ތަންކޮޅެއް މަތީގަ ވަރަށް ގާތުގަ ބުޙައިރަތު ޠަބަރިއްޔާ، ޠަބަރިއްޔާ ކޯރު އޮންނާނެ. އާދެ، މި ތަންތަން ޠަބަރިއްޔާ ކޯރު ހިކިގެން ދާނެ، ނަޚްލު ބައިސާނުގެ ކަދުރުވެސް، ކަދުރުތަކުގައިވެސް ކަދުރެއް ނާޅާނެ. އެހިސާބުން ދައްޖާލު ފާޅުވުމުގެ ޢަލާމާތްތައް ފެނިގެން ދަނީ. އެހިސާބުން ދައްޖާލު ފާޅުވަނީ، ފާޅުވާނެ ކަމަށް އޭނަ އެބުނަނީ، އޭނަ އެނގޭ އެކަން ވެސް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ވެސް ދައްޖާލެއް އުޅުނު ކަމުގަ ބުނެވޭ. އިބްނު ޞައްޔާދު ނުވަތަ އިބްނު ޞާއިދު ނަމަކަށް ކިޔާ މީހަކު. އާދެ، އޭނާޔަކީ ވެސް ދައްޖާލެއް ކަމަށް ވަރަށް ގިނަ ޞަޙާބީން ދެކެވަޑައިގަންނަވާ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އިބްނު ޞައްޔާދަކީ ޙަޤީޤަތުގަ އެންމެ ބޮޑު މަސީޙު ދައްޖާލެއް ނޫނޭ. އެއީ ކަހީނުންގެ ތެރެއިން ކަހީނެއް ކަމަށޭ ބެލެވެނީ. ޞަޙާބީންގެ ތެރެއިން ބައެއް ބޭކަލުން އެގޮތަށް ދެކެވަޑައިގެންނެވި ކަމުގަ ވިޔަސް. އާދެ، އެހެންވީމަ، ޢިލްމުގެ އަހުލުވެރިންގެ ތެރެއިން އެއްބަޔަކު ވިދާޅުވަނީ، މަދީނާގަ ދިރިއުޅުނު އިބްނު ޞާއިދު ނުވަތަ އިބްނު ޞައްޔާދު އެ ދައްޖާލެއް ކަމަށް. އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ، ތަމީމުއްދާރީގެ ވާހަކާގަ އަންނަ ކަސްތޮޅު އެޅިފަ އޮންނަ ދައްޖާލު އެއީ ދައްޖާލު ކަމަށް. އާދެ، އެހެންކަމުން އިބްނު ޞާއިދުގެ ޙާދިސާއެއް ވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް ޙިއްޞާކޮށްލަން ޤަޞްދުކުރަން. އާދެ، އިބްނު ޞައްޔާދު އޭނާ މަދީނާގެ މަގުތަކުގެ ތެރެއިން މަގެއް މަތިން ދަނިކޮށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަދި އަބޫބަކުރު ޞިއްދީޤު، ޢުމަރު ބިން ޚައްޠާބް މި ތިން ބޭކަލުން ވަޑައިގަންނަވަނިކޮށް ދިމާވެގެން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިބްނު ޞައްޔާދަށް ޙަދީޘް ކުރައްވަނީ، أتشهد أني رسول الله؟ ކަލޭ ހެކިވަންހޭ ތިމަން ކަލޭގެފާނަކީ ﷲގެ ރަސޫލު ކަމަށް؟ އެހިނދުގަ އޭނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ދަންނަވަނީ، أتشهد أني رسول الله؟ ކަލޭގެފާނު ހެކިވެވަޑައިގަންނަވަންހޭ ތިމަންނައަކީ ﷲގެ ރަސޫލު ކަމަށް؟ ސުބްޙާނަﷲ. ވަލްޢިޔާޛު ބިއްލާހް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވިދާޅުވަނީ، آمنت بالله وملائكته وكتبه. ތިމަން ކަލޭގެފާނު އީމާން ވެވަޑައިގަންނަވަމޭ، ﷲ އަށާ އިލާހުގެ މަލާއިކަތުންނަށާ އިލާހު ބާވާލެއްވި ފޮތްތަކަށް ތިމަން ކަލޭގެފާނު އީމާން ވެވަޑައިގަންނަވަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ما ترى؟ ކަލެއަށް ފެންނަނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެހިނދުގެ އިބްނު ޞައްޔާދު ދަންނަވަނީ، أرى عرشا على الماء. އަޅުގަނޑަށް އެބަ ފެނެޔޭ ފެންގަނޑެއްގެ މަތީގަވާ ބޮޑު ތަޚްތެއް. ފެންގަނޑެއްގެ މަތީގަވާ ތަޚްތެއް. ޔަޢުނީ ކަނޑުމަތީގަވާ ތަޚްތެއް އެބަ ފެނޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ترى عرش إبليس وما ترى. ކަލެއަށް ފެންނަނީ އިބިލީހުގެ ތަޚުތެއް، ދެން ކޮން އެއްޗެއްހޭ ކަލެއަށް ފެންނަނީ؟ އޭނާ ދަންނަވަނީ، أرى صادقا وكذابين. އަޅުގަނޑަށް އެބަ ފެނެޔޭ ތެދުވެރިޔަކާ ދެ ދޮގުވެރިން. أو كاذبا وصادقين. އެއް ދޮގުވެރިޔަކާ، ނުވަތަ އެއް ދޮގުވެރިޔަކާ ދެ ތެދުވެރިން އެބަ ފެނޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لبس عليه. އޭނަ އެހެރީ އޮޅިފައި، ބޯސަކަރާތްވެފައި. دعوه، ތިޔަބޭކަލުން އޭނާ ދޫކޮށްލައްވާށޭ، އާޚިރަށް ދާށޭ. ކޮންމެއަކަސް އިބްނު ޞައްޔާދަށް އެއީ ދައްޖާލެއް ކަމަށް ޢިލްމުގެ އަހްލުވެރިންގެ ތެރެއިން ބައެއް ބޭކަލުން ވިދާޅުވާ އެއް ސަބަބަކީ، އޭގެ ތެރޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބައެއް ޞަޙާބީން ވެސް ހިމެނިވަޑައިގަންނަވާ. ކީއްވެގެންތޯ އެހެން ވިދާޅުވަނީ އިބްނު ޞައްޔާދަކީ ދައްޖާލެއް ކަމަށް؟ އެހެން ވިދާޅުވަނީ އެއީ އިބްނު ޞައްޔާދު އޭނާ ނުރުހުންވާކަށްވެސް ނެތް، އޭނަޔަކީ ދައްޖާލެއް ކަމަށް ވަންޏާ އެކަން ޤަބޫލު ކުރާކަށްވެސް. އޭނަޔަކީ ދައްޖާލެއް ކަމަށް ވެދާނެ ކަމަށް ނުރުހުންވުމެއް ނެތް. އަދި ހަމަ އެހެންމެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އޭނާ ދެންނެވި، ކަލޭގެފާނު ހެކިވަޑައިގަންނަވަންހޭ ތިމަންނައަކީ ﷲގެ ރަސޫލު ކަމަށް. ސުބްޙާނަﷲ، މިހެން ބުނެވޭނެތޯ؟ އެކަމަށް ބުނިއްޔޭ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކަށްޓަކާ ޢިލްމުގެ އަހުލުވެރިންގެ ތެރެއިން ބައެއް ބޭކަލުން ޝައްކު ކުރައްވަނީ އިބްނު ޞައްޔާދަކީ ދައްޖާލު ކަމަށް. އަދި ބައެއް ބޭކަލުން ޔަޤީން ވެސް ކުރައްވާ. އެހެންނަމަވެސް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ މި މައްސަލާގަ ވިދާޅުވަނީ، އަދި އިބްނު ކަޘީރު ފަދަ ބޭބޭކަލުން ވިދާޅުވަނީ، ދައްޖާލު ކަމުގަ ބެލެވެނީ އެންމެ ބޮޑު ދައްޖާލެއް އެއްކަލަ ޖަޒީރާގަ ހައްޔަރުވެފައި މީހާއޭ. ނުވަތަ އެއްކަލަ މީ ދައްޖާލު ކަމަށް ވަންޏާ، ކޮންމެސް ގޮތަކުން މީނާ އެ ރަށަށް ދެވިގެން އެންމެ ފަހުން ޚުރާސާނަށް އޭނިއަށް ދެވިގެން މިކަން މިހެން ވެދާނެ. އާދެ، ކޮންމެއަކަސް މި ޙަދީޘްގައިވާ ކަންތައްތަކަށް ބަލާއިރު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި އެބަވޭ، ألا إنه في بحر الشام، ދަންނާށޭ އޭނަ ވަނީ ޝާމްކަރައި ކަނޑުގައި. أو بحر اليمن، ޔަމަނުގެ ކަނޑުގައި. ކޮބާތޯ ޔަމަނުގެ ކަނޑަކީ؟ އާދެ، އޮތީ އަޅުގަނޑުމެންނާ ސައުދީ އަރަބިޔާގެ ސަރަޙައްދާ ޔަމަނާ މި ދޭތެރޭގަ އޮތީ އިންޑިއަން އޯޝަން، އިންޑިއަން އޯޝަންގެ ބައެއް ބަޙްރުލް ޢަރަބް، ޢަރަބި ކަނޑު އެއީ. އާދެ، އަޅުގަނޑުމެން ސީދާ ޔަމަނާ ދިމާއަށް ދަތުރުކޮށްފި ކަމުގަ ވާނަމަ އެއްކަލަ ކަނޑު ހުރަސްކޮށް ދާނީ. ޢަދަނާ ޢިލްމުގެ އަހުލުވެރިން ތެރެއިން ބައެއް ބޭކަލުން ވިދާޅުވަނީ، އެ ރަށް ބެލެވެޔޭ ޢަދަން ކިޔާ ޔަމަނުގެ އެ ރަށާ ކައިރި ޖަޒީރާއެއް ކަމުގަ ބެލެވޭ. ދައްޖާލު ވީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރުވެސް ދައްޖާލު ހޯދަން އެދިމާއަށް ދިޔަސް އަޅުގަނޑުމެންނަށް ދައްޖާލެއް ނުފެންނާނެ. ސަބަބަކީ އޭނާ ފާޅުވުމުގެ ގަޑި ޖެހޭ ވަގުތުގަ އޭނާ ފާޅުވާނީ ޚުރާސާނު އެ ޖަޒީރާޔަކުން ނޫން. އެހެން ނަމަވެސް، ތަމީމުއްދާރީއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްކެވި ދައްޖާލު އުޅޭކަން، ދައްޖާލު ވާކަން، މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް ދެއްކެވީ. އަދި އެކަލޭފާނަށް އެ ދެއްކެވި ދެއްކެވުން އެއީ ތެދެއް ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ ވިދާޅުވެފަ. އެހެންވީމަ އެއީ ތެދެއް. އެކަން އެހެން ވަނީ ހިނގާފަ. އާދެ، އެގޮތުގެ މަތިން އެ ޝައިޠާނާ، އެ ދައްޖާލު އެކި ދިމަދިމާޔަށް ދަތުރު ކުރަމުން ގޮސް މުޅި ދުނިޔެ ފަސާދަކޮށް، فعاث يمينا وعاث شمالا. ކަނާތް ފަރާތަށް އޭނާ ދަތުރު ކުރާނެ، ގޮސް އެކި ރަށްރަށަށް އަރާ ފަސާދަކޮށް ހަދާފަ، އަނެކާ ވާތް ފަރާތަށް ގޮސް އެކި ރަށްރަށަށް އަރާ އެ ހުރިހާ ރަށެއް ފަސާދަކޮށް ހަދާ، މީހުންތައް ހައްލާ، މީހުން ކާފަރުކޮށް، މީހުން ވާވައްދާ، މި ހުރިހާ ކަމެއް އޭނާ ކުރާނެ. އޭ ދައްޖާލު. އެންމެ ފަހުން ދައްޖާލުގެ މި ކަންތައްތައް މި ހިސާބަށް ގޮސް، އޭނާ އެންމެ ފަހުން މިސްރާބު ޖަހާނީ ބައިތުލް މަޤްދިސާ ދިމާޔަށް، މަސްޖިދުލް އަޤްޞާޔަށް. އެންމެ ފަހުން އެތަން ވެސް ޙިޞާރުކޮށް، އެތަނުގެ މުސްލިމުންގެ ވެރިޔާގެ ބާރު ކަނޑުވާލާ މިހެން ހަދާނެ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާ ޢަލައިހިއްސަލާމް ފޮނުއްވާނެ އޭނާ ޤަތުލު ކުރުމަށްޓަކާ. ينزل عيسى عند المنارة البيضاء. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ޢީސާ ޢަލައިހިއްސަލާމް ފައިބާ ވަޑައިގަންނަވާ ހުއްޓޭ އަލްމަނާރަތުލް ބައިޟާ ކިޔާ ތަނަކަށް، ހުދު މުންނާރުގެ ކައިރިއަށް. شرقي دمشق، ދިމިޝްޤުގެ އިރުން އޮންނަ އަލްމަނާރަތުލް ބައިޟާ ކިޔާ ސަރަޙައްދަކަށް ޢީސާ ޢަލައިހިއްސަލާމް ފައިބާ ވަޑައިގަންނަވާނެ. واضعا يديه وعليه مهرودتان. އަދި އެކަލޭގެފާނުގެ ހަށިކޮޅުގަ ވާނެ ދެ ފޭރާން. واضعا يديه على أجنحة ملكين. ދެ މަލާއިކަތް ބޭކަލުންގެ ވަރަފުޅުތައް މަތީގަ އަތްޕުޅު އަޅުއްވައިގެން ޢީސާ ޢަލައިހިއްސަލާމް ފައިބާ ވަޑައިގަންނަވާ ހުއްޓޭ. إذا طأطأ رأسه قطر. އެކަލޭގެފާނުގެ އިސްތަށިފުޅު ތިރިކޮށްލައްވާފިއްޔާ، ތިރިއަށް ބޯ ޖައްސަވާލައްވާފިއްޔާ، އޭގެން ފެންތިކިތައް ތަޅަތަޅާ ހުންނާނެ. ހީވާނީ ދެންމެ ދެންމެ ނާނޭފުޅު ފިއްލަވައި ވަޑައިގެންނެވި ބޭކަލެއް ހެންނޭ. ކޮންމެއަކަސް އެކަލޭގެފާނު ފައިބާ ވަޑައިގަތުމާ އެކީގަ އެ ޒަމާނުގަ ދިރިއުޅޭ އައްޠާއިފަތުލް މަންޞޫރާ، އާދެ، މުސްލިމުންގެ އިޚްލާޞްތެރި ޖަމާޢަތުގެ މީހުން އެކަލޭގެފާނާ ބައިވެ ހަނގުރާމަ ކުރަމުން ދާނެ ޔަހޫދީންނާ. ޔަހޫދީން ހަނގުރާމަކޮށް، ޢައިނު ޒުވަރު ކިޔާ އެ ސަރަޙައްދުގަ ދައްޖާލުގެ ލަޝްކަރާ ޢީސާ ޢަލައިހިއްސަލާމުގެ ލަޝްކަރު ރުކުރުވާލާނެ. އެ ހިސާބުން އެންމެ ފަހުން ދައްޖާލަށް ޢީސާ ޢަލައިހިއްސަލާމު ފެންނަ އިރަށް ލޮނު ވިރިގެން ދާ ފަދައިން ވިރިގެން އޭނަ ދާނެ. އޭނަ ފިލަން ދުއްވައިގަންނާނެ. މިހެން ގޮސް ޢީސާ ޢަލައިހިއްސަލާމް އޭނަ އަތުލައްވާނެ ބާބުލް ލުއްދު، ލުއްދު ކިޔާ ފަލަސްޠީނުގެ ރަށަކުން. ބައިތުލް މަޤްދިސް ކައިރީގަ އޮންނަ ލުއްދު ކިޔާ ސަރަޙައްދަކުން އަތުލައިގަންނަވާ. އެކަލޭގެފާނުގެ ޙިރުބާއިން، އެކަލޭގެފާނުގެ ތޫނު ދަގަނޑުން އެކަލޭގެ ގަޔަށް ހަރާލާ އެކަލޭގެ ޤަތުލު ކުރައްވާނެ. ދައްޖާލު ޤަތުލު ކުރައްވާނެ. އެންމެ ފަހުން މުސްލިމުންނަށް، މުސްލިމުންގެ ލޯތަކަށް އޭނަގެ ލޭތައް ވެސް ފެނިގެންދާނެ. އަދި ހަމަ އެހެންމެ އޭގެ ފަހުން ނަހްރުލް އުރުދުން، އުރުދުން ކޯރު ހުރަސްކޮށް، މުސްލިމުންތައް ބައިބަޔަށް އައިސް ޢީސާ ޢަލައިހިއްސަލާމަށް ތަބާވާނެ. ދެން ދާނެ 7 އަހަރު. ليس بين اثنين عداوة. ދެމީހުންގެ ދޭތެރޭގަ އެއްވެސް ޢަދާވަތްތެރިކަމެއް ނުވާ 7 އަހަރު ފެނިގެންދާނެ. މިއަދު އެހެންތޯ؟ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް މިތިބީ ޒުވާބުކޮށް، އަރާރުންވެ، އޮޅި ޝަހީދުވާ ތައްޔާރަށް. އެހެން ނަމަވެސް، އެދުވަސްވަރުގަ ދެމީހެއްގެ ދެމެދުގަ އެއްވެސް ޢަދާވަތްތެރިކަމެއް، ރުޅިވެރިކަމެއް، ޙަސަދަވެރިކަމެއް، ދެކޮޅުވެރިކަމެއް ނޯންނާނެ. އާދެ، އެއީ ދައްޖާލު ފާޅުވުމަށް ފަހުގަ، ދައްޖާލު ޤަތުލުވެގެން ދިޔުމަށް ފަހުގަ، ދެން ކަންތައްތައް ވެގެން ދާ ގޮތް. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ މި ރޭގެ ވަގުތުވެސް މަޑުމަޑުން ހަމަވަމުން ދަނީ. ދައްޖާލަކީ، ދައްޖާލުގެ މައުޟޫޢަކީ ވަރަށް ފުޅާ މައުޟޫޢެއް. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން މީގެން ލިބިގެންނަވި ޢިބްރަތަކީ، މި ފިތުނަތަކުގެ ޒަމާންކަން، މަޝްރިޤު ފަރާތުން އިރުމަތީ ފަރާތުން ފިތުނަތައް ފާޅުވެގެން އެބަ އަންނަކަން، އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ކޮންގޮތެއްތޯ؟ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ އެކުވެރިވުން، އެއްބަޔަކު އަނެއްބަޔަކަށް ރަޙްމުވެރިވުން، އޯގާވެރިވުން، ކުލުނުވެރިވުން. އަޚުންތަކެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، إنما المؤمنون إخوة. ހަމަ ކަށަވަރުން އެންމެހާ މުއުމިނުންނަކީ އަޚުންތަކެކޭ. ޢަދާވަތްތެރިންނެއް ނޫނޭ ﷲ ވަޙީ ކުރައްވަނީ. އެންމެހާ މުއުމިނުންނަކީ ދުޝްމަނުންނެއް ނޫނޭ. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، إنما المؤمنون إخوة. ހަމަ ކަށަވަރުން އެންމެހާ މުއުމިނުންނަކީ އަޚުންތަކެކޭ. އެއްބަނޑު އެއްބަފާ ބައެކޭ. ވީއިރު ކޮބާތޯ މިއަދު އަޅުގަނޑުމެންގެ ޙާލު؟ ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من لا يرحم لا يرحم. ރަޙުމް ނުކުރާ މީހަކަށް ރަޙުމްވެރިއެއް ނުވެވޭނެ. ارحم من في الأرض يرحمك من في السماء. ބިންމަތީގަވާ މީސްތަކުންނަށް ރަޙުމްވެރިވާށޭ ތިބާ، އޭރުން އުޑުގަވާ ފަރާތް ތިބާޔަށް ރަޙުމްވެރިވެ ވޮޑިގަންނަވާނެ. ރަޙުމްވެރިކަމާއެކު އެއްބަޔަކު އަނެއްބަޔަކަށް ކަންތައްތައް ކުރަންވީ ކުލުނާ ލޯތްބާއެކީގަ. އަޚުންތަކެއް އަޅުގަނޑުމެންނަކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަކީ ދުރުބައެއް ނޫން، ޢަދާވަތްތެރިންނެއް ނޫން، ދުޝްމަނުންނެއް ނޫން، ދެކޮޅުވެރިވާ މީހުންނެއް ނޫން. އެކަމަކު މިއަދުގެ ޙާލު އޮތްގޮތް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، އަޅުގަނޑު ދިވެހި ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ޢިލްމުގެ އަހްލުވެރީންނަށް އަޅުގަނޑު މިއަދު ގޮވާލަނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ފެށިފައިވާ މި ދެކޮޅުވެރިކަމާ، ޢަދާވަތްތެރިކަމާ، ޙަސަދަވެރިކަމާ، ރުޅިވެރިކަން ފިލުވާލުމަށާ، އަދި އަޅުގަނޑުމެންގެ ދިވެހި މުސްލިމް ލޮބުވެތި އަޚުންނާ އުޚްތުން އެކުވެރި ކުރެއްވުމަށް މަސައްކަތް ކުރެއްވުމަށް. އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ވާން ވާނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ވާފަދަ، دعاة على أبواب جهنم، ޖަހަންނަމާގެ ދޮރުތައް ދޮށުގަ ތިބެގެން ދީނަށް ގޮވާލާ ފަދަ ބަޔަކަށް ނޫން. އަޅުގަނޑުމެން ޖެހޭނީ ސުވަރުގެއަށް ގޮވާލާ ބަޔަކަށް ވާން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ ޢިލްމުގެ އަހްލުވެރީންނަށް އަޅުގަނޑު ގޮވާލަން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މިއިން ޙާލާ މެދު ވިސްނާ ފިކުރު ކުރެވުމަށް ފަހުގަ ހުރިހާ ބޭކަލުން ވެސް އެކީ އެކައްޗަކަށް އަތުކުރި އޮޅާލައްވާގެން ހުރިހާ ޢިލްމުވެރިން ވެގެން މަސައްކަތް ކުރައްވަން ވެއްޖެ. އަޅުގަނޑުމެންގެ ރޫޅިފައިވާ މި ސަފުތައް އެކުވެރި ކުރެވުމަށް. ދޭދޭ ފަރުދުންގެ މެދުގަ އޮތް ޢަދާވަތްތެރިކަމާ، ރުޅިވެރިކަމާ، ޙަސަދަވެރިކަން ނިމުމަކަށް ގެންނެވުމަށް. އަނދަމުންދާ އަލިފާންގަނޑެއްގެ ތެރެއަށް ދަރުއެޅުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ވީ އެންމެން އެކުވެރިކޮށް، ﷲގެ ދީނަށް އަހުލުވެރި ކުރުމަށް. ﷲގެ ދީނަށް އެކުވެރި ކުރައްވަންވީ. ﷲގެ ފޮތާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އެއްގޮތަށް. ﷲގެ ފޮތާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެން މީސްތަކުންނަށް އެކަންކަން ބުނެދީ، ސުވަރުގެޔަކީ ކޮބާކަން، ނަރަކަޔަކީ ކޮބާކަން ބުނެދީ، މަރުވާނެކަން، ޤިޔާމަތްދުވަސް އަންނާނެކަން، މަރުގެ ސަކަރާތުގެ ތެރޭގަ ތިމާޔަށް ކުރިމަތިވާނެ ކަންތައްތަކާ މި ހުރިހާ އެއްޗެއް ބުނެދީ، މާދަމާވެސް މަރުވެދާނެކަން، މިރޭވެސް މަރުވެދާނެކަން އެބައިމީހުންނަށް ވިސްނާދީގެން، އަޅުގަނޑުމެންގެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން އިސްލާމް ދީނަށްޓަކާ އަހުލުވެރި ކުރުވަންވީ، އަދި އިސްލާމް ދީނުގެ ހިދާޔަތުގަ އުޅޭނެ މަގު ދައްކަވާ ދެއްވަންވީ. އެއީ އަޅުގަނޑު ދިވެހި ލޮބުވެތި އެންމެހާ މުސްލިމް ޢިއްޒަތްތެރި ޢިލްމުގެ އަހުލުވެރީންގެ ކިބައިން އެންމެ ބޮޑަށް އެދޭ އެއްކަމަކީ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ވަނީ ރަމަޟާން މަސް، ރަޙްމަތުގެ މައްސަރު، ދީލަތިކަމުގެ މައްސަރު، ޤުރްއާނުގެ މައްސަރު، އަޅުކަމުގެ މައްސަރު. އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ވަނީ ދަމު ނަމާދުގެ މައްސަރު، ތަރާވީޙް ނަމާދުގެ މައްސަރު، އެކުވެރިކަމުގެ މައްސަރު، ލޯބިވެތިވުމުގެ މައްސަރު، މާފް ކުރުމުގެ މައްސަރު. އަޅުގަނޑުމެން އެންމެންނަކީ އަޚުންތަކެއް. އެ ރަމަޟާން މަސް އަންނަ އިރުގަވެސް އަޅުގަނޑުމެން މިތިބީ އެއްބަޔަކު އަނެއްބަޔަކަށް ރުޅިއައިސް. ދެ މީހަކު ބައްދަލުވެއްޖެޔާ ދެ ފުއްކިބަ ބައްދަލުވަނީ. ދެ މޫނެއް ނޫން. ދެ ފުއްކިބަ ބައްދަލުކޮށްގެން މިދަނީ. ދެ މީހުން ދެ ދިމާޔަށް. ކޮންކަމެއްތޯ މީ؟ މީތޯ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދައްކަވާ ދެއްވި ނަމޫނާޔަކީ؟ މީތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އެ އިލާހުގެ ސީދާވެގެންވާ ތެދުމަގަކީ، ތެދުމަގަކީ؟ ނަމާދުގެ ކޮންމެ ރަކްޢަތެއްގަ އަޅުގަނޑުމެން މި ކިޔަނީ، اهدنا الصراط المستقيم. އަޅަމެންނަށް ސީދާވެގެންވާ ތެދުމަގަށް މަގު ދައްކަވާފާނދޭވެ. އަޅަމެންނަށް އައްޞިރާޠުލް މުސްތަޤީމް ދެއްވާފާނދޭވެ. އަޅުގަނޑުމެން ދުޢާ މި ކުރަނީ ނަމާދުގެ ކޮންމެ ރަކްޢަތެއްގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރުގަ. އެކަމަށް އައްޞިރާޠުލް މުސްތަޤީމްގަތޯ ތިބެނީ ނުވަތަ އެހެން މަގެއްގަތޯ ތިބެވެނީ؟ އެއީ އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހޭ. އެކަމަށްޓަކާ ދެރަވާން ޖެހޭ. އަޅުގަނޑުމެން ދުނިޔޭގެ ޖާހާ، ދުނިޔޭގެ މުދަލާ، ދުނިޔޭގެ ކަންތައްތަކަށްޓަކާ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ޒުވާބު ކުރަނީ. އަރާރުން ވަނީ. ނުނިދާ ހޭލާ ވެސް ތިބެވޭ. އަޅުގަނޑުމެން ބޭނުންވާ ދުނިޔޭގެ ކަމެއް ވެއްޖިއްޔާ، ނުނިދާ ހޭލާ ހުރެވޭ ކަމެއް ނެތް. ދަމު ނަމާދެއް ކޮށްލަން ވެއްޖިއްޔާ މީހަކަށް ހޭލާ ހުރެވޭ ކަމަކަށް ނުވޭ. ނިދި އައިސްގެން އޭނަ ހީވަނީ ހަލާކުވެދާނެ. ދަމު ނަމާދު ކުރަންވީމަ ހަލާކުވެދާނެ ހީވަނީ. އެކަމަކު، އޭނާ އެދޭ ދުނިޔޭގެ ކަމެއް ވެއްޖެ ހޭ ވައްލާ ތައްޔާރު ލޮލަކަށް ނިދިވެސް ނާންނާނެ ފަތިސް ނަމާދަށް ބަންގި ގޮވީމާ ނަމާދު ނުކޮށް ނިދާނެ. މީ މީސްތަކުންގެ ޙާލު ހުރި ގޮތް އިނގޭތޯ. އެއްނޫންތޯ؟ މީ ތެދެއް ނޫންތޯ؟ މީ އަޅުގަނޑުމެންގެ ތެރެއިން ފެނިގެންދާ ކަންކަމަކީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރޭގައި ޙާލަތު އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އަނބިމީހާޔާ ފިރިމީހާޔާ ދެމީހުން ރުޅިއަސް، ދެމީހުން ދެފަރާތަށް ނިސްބަތްވެގެން ވާތީ، ދެމީހުން ދެ ޖަމާޢަތަކަށް ނިސްބަތްވެގެން ވާތީ، ބައްޕަޔާ ދަރިޔާ، ޢާއިލާގެ އެކި ފަރުދުން، ރަށުގެ މީހުން، ހަމަ އެހެންމެ ޤައުމުގެ މީހުން، އެންމެންގެ ތެރޭގަ ވަނީ ފިތުނަވެރިކަމާ، ދެކޮޅުވެރިކަމާ، ޢަދާވަތްތެރިކަމާ މިކަންކަން. ކޮބާތޯ ދިވެހިރާއްޖޭގެ ޢިލްމުގެ އަހްލުވެރީން؟ އެހެންވެ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ޢިލްމުގެ އަހްލުވެރީންނަށް ގޮވާލީ، އެބޭކަލުން މިކަމުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދެއްވުމަށް، ޞުލްޙަވެރި ކުރެއްވުމަށް، އެކުވެރި ކުރެއްވުމަށް. އެހެން ނޫނީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑު ކޯފާއެއް ބާވާލައްވަފާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު މީހުން މިކަން އިޞްލާޙު ކުރުމަށްޓަކާ މަސައްކަތް ނުކޮށްފި ކަމުގަ ވާނަމަ، ބޮޑު ކަންތައްތަކެއް ހިނގާފާނެ. އަޅުގަނޑުމެން އެންމެން އެކަމުގެ ތެރޭގަ ހަލާކު ހިނގާދާނެ. ޤިޔާމަތުގެ މައިދާނުގަ ޙިސާބު ލަސްވެގެން، އެންމެ ފަހުން އެއްބަޔަކު ނުކުންނަނީ ޝަފާޢަތްތެރިވާން. ޝަފާޢަތްތެރިވެ ދެއްވާތޯ ނަބީބޭކަލުން އަރިހަށް ހިނގާނެ ބަޔަކު ނުކުންނަނީ. ނުކުމެގެން އާދޭސް ދަންނަވަމުން އާދަމް ޢަލައިހިއްސަލާމް، ނޫޙް ޢަލައިހިއްސަލާމް، އިބްރާހީމް ޢަލައިހިއްސަލާމް، މޫސާ ޢަލައިހިއްސަލާމް، ނޫޙް ޢަލައިހިއްސަލާމްގެ އަރިހަށް އެބޭކަލުން ހިންގަވަނީ. ހިންގަވާ އެންމެ ފަހުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަތުމުން الشفاعة العظمى، އެންމެ ބޮޑު ޝަފާޢަތް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެވަޑައިގަންނަވަނީ. ﷲގެ ޙަޟްރަތުގަ އެކަލޭފާނަށް އެ ޝަފާޢަތް ލިބިގެންދަނީ. އާދެ، އެއީވެސް މީސްތަކުން ކުރެ ބަޔަކު މީހުން ވަގުތު ދިގުވެގެން، އިންތިޒާރުގެ ވަގުތު ދިގުވެގެން ގޮސް، ކެތްނުކުރެވިގެން، އެންމެ ފަހުން އެބައިމީހުން ހިނގައިގެން، އެބައިމީހުންނަށް ވާގޮތް. في يوم كان مقداره 50,000 سنة. 50 އަހަރުގެ ދިގުމިން ހުރި ދުވަހެއްގަ. އެހެންވީމަ، އަޅުގަނޑުމެން މިރޭ ވެސް މަރުވެއްޖެއްޔާ، މިއަދު އުޅެނީ ޒުވާބު ކުރަން. ކިހިނެއްތޯ ވާނީ؟ އަޅުގަނޑަށް ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކުން ދީނީ ދަރުސްތައް ދޭން އަޅުގަނޑު އެކި ރަށްރަށަށް، އެކި ސަރަހައްދުތަކަށް، ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކަށް ދަތުރުކުރަން. ދަތުރުކުރާއިރު އެކި ހިސާބުތަކުން ހަމަ އިވެމުންދަނީ ތުރާވާވަރުގެ ވާހަކަތަކެއް ނޫން. އުތުރުގެ ރަށަކުން އަޅުގަނޑު ކާރީގަ ކޮންމެސް މީހަކު ބުނަނީ، ފިރިމީހާ އަނބިމީހާ ކޮއްޕާލާ ފާރުގަ ޖައްސާ ބޯފަޅާލާފި. އަނެއް ރަށަކުން ބުނަނީ، މި ރަށުގެ އޮޑިއެއް އަންދާލާފި، ލޯންޗެއް އަންދާލާފި، ބޮއްކުރައެއް އަންދާލާފި. ކެލަ ދެކޮޅުވެރިކަމުގެ ތެރޭގަ. އަނެއް ބަޔަކު ބުނަނީ އެސިޑު ޖަހާފިޔޭ ކޮންމެސް ބައެއްގެ. އަނެއް ބަޔަކު ބުނަނީ ޤަތުލު ކޮށްފިޔޭ، ކަޓަރު އަޅާފިޔޭ. ސުބްޙާނަﷲ ވަލްޢިޔާޛު ބިއްލާހް. މީ މުސްލިމުންގެ ތެރެއިން ވެގެން ވާނެ ކަންތައްތައްތޯ؟ ވެގެން ނުވާނެ އެއްވެސް ޙާލެއްގަ. އެހެންމަ ކުރިއަށް މިއޮތީ ރަމަޟާން މަސް. އަޅުގަނޑުމެންނަށް މިއޮތް ހުރިހާ ދުވަހުގަ އުޅެފައިވާ ކަންތައްތަކަށްޓަކާ އަޅުގަނޑުމެން ދެރަވެ ހިތާމަކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް އަޅުގަނޑުމެން ރުޖޫޢަވާން މަސައްކަތް ކުރަން ޖެހޭ. އެގޮތަށް މަސައްކަތް ނުކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މިތިބި ގޮތުގަ ޖާހިލު މަރަކުން މަރުވެގެން ހިނގާދާނެ. އެހެން ވެއްޖެޔާ ކޮން އެއްޗެއްތޯ އަޅުގަނޑުމެންނަށް ލިބުނީ؟ އާޚިރަތް ލިބިއްޖެތޯ؟ ދުނިޔެ ލިބިއްޖެތޯ؟ ދުނިޔެއެއްވެސް ނުލިބުނު، އާޚިރަތެއްވެސް ނުލިބުނު. ދުނިޔެއެއް ނޫން ތަނަކީ. އެހެންނަމަވެސް ފަހު ޒަމާނުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، يبيع دينه بعرض من الدنيا. ދުނިޔޭގެ ޢަރަޟަށްޓަކާ، ޢަރަޟަކީ ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވަނީ ދުނިޔޭގެ ހުރިހާ އެއްޗިއްސެއް. ހުސް މުދަލެއް އެކަންޏެއް ނޫނޭ. ރުފިޔާއަށްޓަކާ، ޖާހަށްޓަކާ، މަތިވެރިކަމަށްޓަކާ، މަޝްހޫރުކަމަށްޓަކާ، އެކި ކަންކަމަށްޓަކާ، ދުނިޔޭގެ ހުރިހާ ކަމެއް ޝާމިލުވާ ގޮތުގެ މަތިން، ދުނިޔޭގެ އެކި ކަންތައްތަކަށްޓަކާ އޭނާގެ ދީން އޭނާ ވިއްކާލޭ ފަހު ޒަމާނުގެ މުސްލިމު މީހާ. އެހެންމަ އެހެން ނުވާންވީ. އަޅުގަނޑުމެންވީ ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވާން. شهر رمضان الذي أنزل فيه القرآن. ރަމަޟާން މަހަކީ އެ މަހެއްގަ ޤުރުއާން ބާވާލެއްވުނު މަހެއް. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ. އެފަދައިން هدى للناس، މީސްތަކުންނަށް ތެދުމަގެއް ގޮތުގައި. يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، كتب عليكم الصيام، ތިޔަބައިމީހުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވިއްޖެ. كما كتب على الذين من قبلكم، ތިޔަބައިމީހުންގެ ކުރީގެ މީހުންގެ މައްޗަށް ވެސް ރޯދަ ފަރުޟު ކުރެވިގެންވާ ފަދައިންނޭ. ތިޔަބައިމީހުންގެ ކުރީގެ މީހުންގެ މައްޗަށް ފަރުޟު ކުރެވިގެންވާ ފަދައިން ތިޔަބައިމީހުންގެ މައްޗަށް ވެސް ރޯދަ ފަރުޟު ކުރެވިގެން ވެޔޭ. އޭގެ ސަބަބެއް ކަމުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، لعلكم تتقون. لعلكم تتقون އޭ، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވުމަށްޓަކައި، ﷲ ބިރުވެތިވުމަށްޓަކައި. ﷲ ބިރުވެތިވާ ބަޔަކު ބަޔަކަށް ކަނޑި ހިފައިގެން ހަނގުރާމަ ކުރަންތޯ ނުކުންނަނީ؟ މިރޭ ހުންނާނެ ލާހިކޮށް ނޫނޭ މީހުން ގަދަވާކަށް. އަނެއް ބަޔަކު ބުނޭ، އުހު، އުހު، ތިމަންނަމެންނަށް ވާވަރެއް ތިމަންނަމެން ދައްކާލާނެ. މީ ކޮންކަމެއްތޯ؟ މުސްލިމް ދެ ޖަމާޢަތް ތަޅާފޮޅުން ކޮންފަދަ ކަމެއްތޯ މީ؟ وإن طائفتان من المؤمنين اقتتلوا فأصلحوا بينهما. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ މުސްލިމުންގެ ދެ ޖަމާޢަތުގެ މީހުން އެއްބަޔަކު އަނެއް ބަޔަކަށް ތަޅާފޮޅާ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން އެބައިމީހުންގެ މެދުގަ ޞުލްޙަ ޤާއިމް ކުރާށޭ. ކޮބާތޯ ޞުލްޙަ؟ އެހެންމަ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ އެންމެހާ ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް މި މަޤާމުގަ ހުރެގެން އަޅުގަނޑު މި ގޮވާލަނީ އެއްބަޔަކު އަނެއް ބަޔަކަށް ޞުލްޙަވެރިވުމަށް. ވާހަކަ ދައްކާގެން އެއްބަޔަކު އަނެއް ބަޔަކަށް މާފަށް އެދި. މާފަށް އެދުނީމަ ނިމުނީ، މާފު ކުރިޔަސް ނުކުރިޔަސް އެއޮ. މާފަށް އެދުނީމަ ނިމުނީ. އަހަރެންގެ އަޚާއޭ، އަހަރެން މިއޮން ހުރިހާ ދުވަހުގަ އަހަރެން އުޅުނީ މިއެނި އެނި ކަމަކަށޭ. އަހަންނަށް ހެވޭ، އަހަންނަށް ކޮންމެ ގޮތެއް ވިޔަސް އަހަރެން ﷲ އަށްޓަކާ އަހަރެން މާފުކޮށްފީމޭ. އަދި ތިބާއެއް ވެސް އަހަރެން މާފުކޮށްފީމޭ. ދެން ތިބި މީހުން ވެސް މާފުކޮށްފީމޭ. އަދި އެމީހުން ވެސް ދެން ތިބި މީހުންގެ ކައިރިން މާފަށް އެދެންވީ. އަހަރެން ﷲ އަށްޓަކާ މާފުކޮށްފީމޭ. ﷲ އަށްޓަކާ ތިމަން މާފަށް އެދެމޭ. މާފަށް އެދެންވީ، މާފު ކުރަންވީ. ކޮންމެއަކަސް މާފަށް އެދި މާފު ކުރާ މީހަކު އެއީ ﷲ ގެ ޙަޟްރަތުގައި އިންޝާﷲ ނަޖާވާ މީހާ. ހިތް ޚަލާޞް ކުރަންވީ، ހިތް ހެޔޮ ކުރަންވީ އެންމެންނަށް. އެ ޙާލުގަ މެނުވީ އަޅުގަނޑުމެންނަކަށް ސުވަރުގެ ނުވަދެވޭނެ. އާދެ، ކުރިއަށް އޮތީ ރަމަޟާން މަސް ކަމުގަ ވާތީ، ރަމަޟާން މަހުގެ ތަރާވީޙް ނަމާދު، ޔަޢުނީ ދަމު ނަމާދަށް ތިޔަ އެންމެހާ ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުން ތައްޔާރުވެ ވަޑައިގަންނަވާ. އަދި ފާފަތަކުން ޠާހިރުވުމަށް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު މި މަޤާމުގަ ނަޞޭޙަތްތެރިވަން. ޢަފޫ ކުރެއްވުމަށާ، ފާފަ ފުއްސެވުމަށާ، މަޣުފިރަތަށް އެދި ދުޢާ ކުރެއްވުމަށް ނަޞޭޙަތްތެރިވަން. ގިނަ ގިނައިން ޤުރުއާން ކިޔަވާ، މީހުންގެ ކިބައިން މާފަށް އެދި ހިތް ޙަލާލު ހޯދުމަށް އަޅުގަނޑު ނަޞޭޙަތްތެރިވަން. اللهم هل بلغت اللهم فاشهد. اللهم هل بلغت اللهم فاشهد. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ފަދައިން އަޅުގަނޑު ދަންނަވަން އޮތީ، ޔާ ﷲ، މިއަޅާ މި ވާހަކަ ފޯރުކޮށްދީފީމުއޭ. ޔާ ﷲ، އެކަމަށް ހެކިވެވޮޑިގަންނަވާށި. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، ދައްޖާލުގެ ފިތުނަވެރިކަން އެއީ އެންމެ ބޮޑު ފިތުނަ. އެއާ ވިދިގެން ފާޑު ފާޑުގެ ފިތުނަތައް މިހާރުވެސް މި ހިނގަމުން ދަނީ. އަދި އެބަހުރި ބައިވަރު ޢަލާމާތްތައް. طلوع الشمس من مغربها، ހުޅަނގު ފަރާތުން އިރުއެރުން، خروج الدابة، ބިމުދާއްބަ ފާޅުވުން، އެހެން ގޮސް ބައިވަރު ޢަލާމާތްތައް އެބަހުރި. نزول عيسى عليه السلام، ޢީސާ ޢަލައިހިއްސަލާމް ފައިބާ ވަޑައިގަތުން، ގެފުޅު މުގުރާލުން، ދުންގަނޑެއް ފާޅުވުން، ބައިވަރު ޢަލާމާތްތައް އެބަހުރި. އެހެންނަމަވެސް މި މަޤާމުގަ އެ ހުރިހާ ޢަލާމާތްތަކަށް އިޝާރާތް ކުރުމެއް ނެތް. އާދެ، އަޅުގަނޑުގެ ވަގުތުކޮޅު ވެސް ހަމަވަމުން ދިޔުމާ އެކީގަ، ތިޔަ ހުރިހާ ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނަށް އަދިވެސް އެއްފަހަރު ހަނދާންކޮށްދެނީ، ކުރިއަށް އޮތީ ރަމަޟާން މަހޭ، ކުރިއަށް އޮތީ ރަމަޟާން މަހޭ. އެހެންކަމުން ރަމަޟާން މަހަށްޓަކާ ތައްޔާރުވެ ވަޑައިގަންނަވާށޭ. މިހާރުއްސުރެ މާފް ކުރައްވާށޭ، މާފް ކުރައްވައިގެންވާ ޙާލުގަ ނިދި ކުރައްވާށޭ މިރޭވެސް. އޭރުން އިންޝާﷲ ސީދާ ސުވަރުގެއަށް. ދުޢާ ކުރައްވާށޭ، ޢަފޫ ކުރެއްވުމަށް އެދި، މަޣުފިރަތަށް އެދި ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކުރައްވާށޭ. އޭރުން ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين. اللهم أنج المستضعفين من المؤمنين. اللهم ألف بين قلوبنا وأصلح ذات بيننا وجنبنا الفواحش ما ظهر منها وما بطن. اللهم أجرنا من النار. اللهم أجرنا من النار. اللهم أجرنا من النار. اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنا نعوذ بك من عذاب جهنم ومن عذاب القبر وشر فتنة المحيا والممات ومن شر فتنة المسيح الدجال. اللهم إنا نعوذ بك من المسيح الدجال. اللهم إنا نعوذ بك من المسيح الدجال. اللهم إنا نعوذ بك من المسيح الدجال. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. ޔާ ﷲ، ޔާ ﷲ، ޔާ ރަޙްމާން، ޔާ ރަޙީމް. އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ، އަޅަމެންގެ ފާފަތައް ފުއްސަވާ، އަޅަމެންނަށް ކުރެވިފައިވާ ހުރިހާ ކުށްފާފަޔަކުން ޠާހިރު ކުރައްވަވާފާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފަވާ އެންމެހާ މީސްތަކުންނަށް ރަޙްމަތް ލައްވަވާފާނދޭ. އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވަވާފާނދޭ. އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ ޢަފޫ ކުރައްވަވާފާނދޭ. އަޅަމެން އެންމެންނަކީ އެއްބަނޑު އެއްބަފާ ބައެއް ކަމުގަ ލެއްވި ފަދައިން އެއްބަނޑު އެއްބަފާ ހިތްތަކެއް ކަމުގަ ލައްވަވާފާނދޭ. ޔާ ﷲ، ޔާ ރަޙްމާން، ޔާ ރަޙީމް. އަޅަމެންނަށް ދުނިޔޭގައި ވެސް ހެޔޮކަން، އާޚިރަތުގައި ވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ދިންނަވާފާނދޭ. އާމީން. اللهم استجب دعانا فإنك سميع قريب مجيب الدعوات يا رب العالمين يا أرحم الراحمين. وصلى الله وسلم وبارك على نبينا محمد وآله وصحبه أجمعين. وآخر دعوانا أن الحمد لله، وآخر دعوانا أن الحمد لله رب العالمين. آمين. والسلام عليكم ورحمة الله وبركاته. ދައްޖާލް ފާޅުވުން. 22 މޭ 2000. ދަރުސް ދެއްވާނީ އައްޝައިޚް އިބްރާހީމް ފަރީދު އަޙްމަދު. ދައްޖާލް ފާޅުވުން.